วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 536 303 4255 อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะ พระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย เมื่อว่าตื่นจืนขึ้นมาแล้ว ก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้งก่อนตี๋นฟ้ายกเนาะ อันนี้เป๋นรายก๋านแรกตี้มากั๋นสดๆ ตั๋วเป๋นๆ เน่อ ศรัทธาญาติโยมตังหลาย ก็เซาะหาสาระ อันค้นคว้า เป๋นนักค้นคว้า เซาะหาสิ่งอันดีๆ อันเป๋นมังคละ เป๋นมงคล มาอู้มาเอิ้น มาฝากปี้น้องศรัทธาญาติโยม ตี้เปิ้นนอนบ่หลับหรือว่าหลับอยู่แล้วก็ดีเนาะ ครอบครัวอยู่เย็นเป๋นสุขเน่อ ขอสิ่งศักดิ์สิทธิ์ ตังเฮาเคารพนับถือปกป้องคุ้มครองฮักษาเนาะ แม่นว่าจะไปตังหน้าตังในตังใดก็ต๋าม เอารถเอาลาออกคุ้มออกโฮก ก็ขอเดินทางแคล้วคลาดปลอดภัยเน่อ เอา ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตุ๊ลุงก็จะนำไหว้พระเปื้อความเป๋นสิริเป๋นมงคลก่อนเน่อ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สกกาเรนะ พุทธัง อภิปูชยามะ อิมินา สกกาเรนะ ธ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โขงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่วัดปฏิบัติธรรม อยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอนของบวรสัมมาสัมพุทธเจ้า ได้สืบทอดพระศาสนางอกงามไพบูลย์ในพระศาสนาเน่อ ปอออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้ออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ขอหื้อเป๋นร่มโพธิ์ร่มไทรหื้อลูกต๋าลูกหลานต๋านเต้านะ เขาเยียะบ่าใจ๋ใส่บ่าถูกก็แนะนำหื้อเขานะ เป๋นเนติแบบอย่าง ขอหื้อมีสุขภาพแข็งแรงเน่อ แล้วก็ขออธิษฐานจิตแผ่เมตต๋าเป๋นก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุเป๋นกู่เป๋นกีมนะโลงเน่อ ฟังนำฟังธรรมไปสืบจะต๋าเนาะ ไปเป๋นถอดเป๋นถอดไปนะ แล้วก็ลูกหลานต๋านเต้าก็ดี จะไปกาดไปลีก็ดีเนาะ ไปทำธุรกิจตังนอกตังปาง ขับรถขับลา ขี่รถขี่ลาออกจากบ้านจากจ๊อกก็มีสติก่อนสตาร์ทนะ รถมันหนัก ตึงระวังตึงรถเฮา ตึงระวังตึงรถเปิ้นนะ รถยังบี้บิ่นใจ๋ ความบ่หื้อประมาทเนาะ ไปเถิงจุดหมายปลายตางโดยสวัสดิภาพ โดยปลอดภัยทั้งขาไปและขากลับเน่อ ต๋อนนี้ไปก็เอิ้นเอ่ยไปตางสถานีวิทยุเน่อ ตี้มีเปิ้น เปิ้นมีบุญหูถ่อโสตประสาทหูเฮาเจ้าข้า ฟังกั๋นเถิงจ๊องเถิงบ้านนะ ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับรายก๋านสัญญาณธรรมะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง 2 ชั่วโมงต่อๆ ไปนี่เนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม FM วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุฝายหินเนาะ ก็ลิงก์สัญญาณไปแล้วเนาะ องคาโลกในเมืองก็ฟังกั๋นไป ปดเพราะหลายดอยปู้นนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมพระเดชพระคุณหลวงพ่อท่านพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเนาะ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม แล้วก็ท่านพระอาจารย์อมรเทพ อุปสันโต วงเล็บอุดเถิน ตุ๊ปี้โจ้ ปี้น้องฝางแม่อายไชยปราการก็ฟังกั๋นหลวงหลายเนาะ พดไปดอยลางปู้น ข้ามน้ำกกปู้นก็มีเปิ้นฟังกั๋นนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านพระอาจารย์ชาวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังกั๋นตั้งแต่เพลงมาแล้วนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 เมกะเฮิรตซ์ โดยเมตต๋าบารมีธรรมพระเดชพระคุณหลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านอาจารย์ปลัดอุทัย ตึงสองอุทัย ช่างเทคนิคของเฮาเนาะ ก็เกี่ยวสัญญาณปี้น้องตังแม่แจ่มก็ฟังกั๋นหลงหลาย ขอบคุณสถานีวิทยุเน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนาะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ นะ และขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุสีคำเรดิโอ นาเหลิงนอกเนาะ จังหวัดน่านนะ เนาะ แล้วก็สักกำนี่ก็น่านฟ้าเรดิโอ ลุงนิรันดร์ ปันดอนตอง เจ้าของสถานี FM 100.25 เมกะเฮิรตซ์เนาะ ตั้งอยู่ปู๊นบ้านป่าแดดปู๊นเนาะ เอาละ ศรัทธาญาติโยม เอิ้นเอ่ยไปตังสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายเนาะ ได้ฟังกั๋นเถิงจ้องเถิงบ้าน ก็รายก๋านนี่ก็รายก๋านเจ๊าออกมาแต่ตื่นมืนต๋าแต่เจ๊า ก็มาเสาะหาค้นคว้าเนาะ สิ่งละอันพันละน้อย มาหื้อศรัทธาญาติโยมได้ฟังกั๋น เอามาอู้เล่าสู่จู้กั๋นฟัง หลวงจะไปกึ๊ดว่าตุ๊ลุงมาสั่งมาสอนเน่อเนาะ เหมือนตุ๊ลุงทองว่าน่ะ คันเฮากึ๊ดอย่างอั้นนี่ โอ้ มันจังโขดจังเกลียดหื้อกั๋นอี้หว่านะ กิ๋นก็กิ๋นกับเปิ้น ตุ้ยก็ตุ้ยกับเปิ้น อย่ามาอดลวกอยู่นะ ตุ๊ลุงทองเปิ้นว่าอั้น ตุ๊ลุงก็มีความฮู้เพียงนิดหน่อยนะ เล็กๆ น้อยๆ แต่มาแบ่งปันสันสู่กั๋นฟัง ก็มาเล่าบางเตื้อนี่ สิ่งตี้บ่เกยฟังก็ได้ฟัง ฟังบ่เข้าใจ๋ก็หื้อเขาได้เข้าใจ๋ไปนะ บาลีเปิ้นกล่าวรับรองไว้ว่า สุสสูสัง ละภะเต ปัญญัง ก๋านฟังโดยดีย่อมเกิดปัญญา ปัญญาเกิดจากก๋านฟังเน่อหลวงเน่อ ก๋านฟังนี่ มันเฮาบ่ต้องได้กึ๊ดอะ ก๋านฟังวิทยุนี่นะ เปิดแล้วมันก็ดึงดังอะ บ่ต้องได้แปล บ่ต้องได้สะกด บ่ต้องไปอ่านอย่างหนังสือพิมพ์นะ อันนี้เฮาฟังก็หันเลยชัดเจนดีเนาะ เอาอันนี้มาว่าหื้อกั๋นเน่อศรัทธานะ ศิริราชพยาบาลเปิ้นแนะนำวิธีทำสมาธิตี้มีคุณค่านักในระยะเวลาอันสั้น เปิ้นจะหื้อเป๋นข้อ เป๋นข้อเน่อ ข้อตี้นึ่งเน่อหลวงเน่อ ข้อตี้นึ่งเปิ้นว่าหายใจ๋จ้าๆ นะ สูดใจ๋นะ คุณยองเปิ้นว่า สูดใจ๋ปอมหอดต๊อง อันนี้แปลว่า หายใจ๋จ้าๆ เข้าลึกๆ ยาวๆ เต็มปอดเลย เปิ้นว่าหื้อเลือดกับออกซิเจนไปเลี้ยงสมอง จะนอนหรือจะนั่งก็ได้ นอนดีตี้สุดเน่อ นี่ หายใจ๋ลึกๆ นะหลวงเน่อ หายใจ๋ยาวๆ จ้าๆ เปิ้นว่ามันจะหื้อเลือดกับออกซิเจนเนี่ยไปเลี้ยงสมองว่ะ นี่ ก็อันเปิ้นว่าเฮาลุกมาเจ๊า คนเฒ่า สว อย่างเฮานะ ไปลุกเว้ย ลุกแล้วหื้อนั่งหื้อสักบึดก่อนนะ แล้วค่อยลุกว่ะ ลุกหย่อนแข้งหื้อก่อนนะ จะไปผันผุนผันผันแล่นลุกไปเลยบ่ได้นะ มันขี้วูบอะนะ ข้อตี้สองเน่อ ข้อตี้สอง กั้นลมหายใจ๋ แล้วก็ และเลี้ยงสมอง เอาไว้เลี้ยงสมองสัก 3 หรือว่า 4 วินาทีเนี่ย เปื้อหื้อเลือดและออกซิเจนเนี่ย ทำปฏิกิริยาต่อกั๋นเนี่ย มันมีปฏิกิริยาต่อกั๋น มีหลายอย่างนะ หลายอย่าง อย่างอาทิเช่นว่า เฮาไปปิดทองนิมิตก็ดี ปิดทองพระก็ดี เปิ้นเอาหอมเต๊มว่ะ เอาหอมเต๊มไปตา ตา ตา ตี้เฮาจะปิดแผ่นทองคำเปลวนั่นนะ คันเฮาปิด เฮาตา ตาแล้ว เฮาเอาอันแผ่นคำเปลวน่ะไปใส่เนี่ย มันเป๋นปฏิกิริยา มันดูดเลยนะ ซะนะ มันดูดติดเลยนะ แล้วเอาน้ำมาใส่มันดูดนะ เนี่ยมันมีปฏิกิริยาต่อกั๋น บ่ได้ซ้ำง่ายเด้ เปิ้นเอาน้ำมันบ่ากอกเข้าตา ตาก็มันต้องเอามา มันต้องเอาหอมเต๊ม หลีหอมเต๊มไว้น่ะเนาะ เอาต่อไปข้อตี้สามเน่อหลวงเน่อ จากนั้นก็ปล่อยลมหายใจ๋ออกมาตางปากจ๊าๆ ยาวๆ จ๋นสุดนะ ทำอย่างนี้ 20 ครั้งต่อเนื่องกั๋น นี่ ในข้อตี้สามนะ ต่อไปเป๋นข้อตี้สี่นะลุงเน่อ ข้อตี้สี่ จากนั้นก็ก๋านผ่อนคลายจิต หยุดกึ๊ดเรื่องอดีต ไปกึ๊ดเรื่องเก่าเรื่องหลังนะลุงเน่อ บางคนนี่มันฝังจิตฝังใจ๋เก่า แล้วก็ในอนาคต ไปกึ๊ดเรื่องอดีต ในอดีตและอนาคต โดยอัตโนมัตินะ จะเกิดอาก๋านปีติต๋ามมา นี่ ห้ามกึ๊ดอย่างนี้นะ กึ๊ดเอาปัจจุบันไว้ก่อนเนาะ เกิดปีติขึ้นมานะลุงเน่อ ห้า ก๋านปีติ เช่น ก๋านปีติมีหลายอย่างนะศรัทธา ความปีตินะ เฮาไปหันเปิ้นฟ้อนก้า เปิ้นฮ้องเพลงก้า หรือว่าเปิ้นเตสน์น้ำเตสน์ธรรมถูกอกถูกใจ๋นะ มันปีติมันเกิดนะ ก็เปิ้นสาธุ ปีติมันอิ่มใจ๋อะ บางทีนี่ก็น้ำต๋าปิออกมาก็ได้ ความปีตินี่นะ เนาะ ก่อนตุ๊ลุงอะเนาะ ก็ไปฟังละอ่อนเปิ้นฮ้องเพลงนี่นะ มันถูกใจ๋นะ ปีติมันเกิดเต็มอกนะ ทำหื้อน้ำต๋าปิมานะศรัทธา นี่ ก๋านเปิ้นกล่าวหยังตี้มันจับใจ๋แหละ มันปีติมันเกิด ข้อตี้ห้านี่ ก๋านปีติ เช่น โตเบาก้า น้ำต๋าไหลก้า น้ำมูกไหลก้า ขนลุกก้านี่ หันแสงสว่าง อย่างอี้เป๋นต้นนะ ปีตินะ มีหลายอย่าง ปีติอย่างว่าเปิ้นแห่โคตานมาเนาะ ใก้เฮามาเข้า ใก้เฮามาเข้า เถิงเฮาเนี่ย ปวดปีติฟ้อนโล ออกตางกิริยาตางก๋าย เป๋นว่าฟ้อนว่านะ เกิดปีติขึ้นมาเนี่ย ข้อตี้หกนะลุงเน่อ ระหว่างตี้มีอาก๋านเหล่านี้นะ ระหว่างมีอาก๋านเหล่านี้ แสดงว่าร่างก๋ายเฮาก่ำลังผลิตสเต็มเซลล์ นี่ สเต็มเซลล์ เปื้อซ่อมแซมส่วนลึก ส่วนตี้สึกหรอ และของร่างก๋ายนะ ซึ่งปกติโดยธรรมชาติ จะได้จากก๋านหลับลึกเท่านั้น หลับลึกหมายว่าหลับลึก หลับลึกตื่นใช่ไหม หลับลึกอะนะ เปิ้นเขียนว่าหลับลึก ข้อตี้เจ็ด มีแปดข้อ ลุง เหลือสองข้อ ก๋านหยุดกึ๊ด 1 นาทีนะ ก๋านหยุดกึ๊ด 1 นาที จะได้ผลเต้ากับหลับลึกเถิง 1 ชั่วโมง อันนี้ข้อตี้เจ็ด ข้อตี้แปดแล้วไปเนาะ ข้อตี้แปด หื้อทำทุกๆ ครั้งตี้กึ๊ดได้ หรือเมื่อมีเวลาจ๋ำกัดเนาะ หื้อเอาเวลาหลิ้นไลก์ หลิ้นเฟซ หลิ้นอินสตาแกรม มาฝึกลมหายใจ๋แบบดีกว่าเนาะ ทำอย่างนี้วันละน้อย อย่างน้อยก็วันละ 10 ครั้ง นี่ศรัทธาเนาะ ก๋านฟังลมหายใจ๋ ผ่อลมหายใจ๋ ต้านพระอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นตึงว่าตลอด ว่าบ่อยๆ จะไปหายใจ๋ขวางว่า เปิ้นว่า หื้อผ่อลมหายใจ๋ สังเกตลมหายใจ๋เฮาอะ หายใจ๋เข้าลึกๆ เอี้ยกะนะ ก๋านภาวนาก็ดี หยังก็ดีนะ เปิ้นก็เข้าพุทออกโทเนี่ย ก็เฝ้าผ่อลมหายใจ๋ ผ่อร่างก๋ายของเฮาเนี่ยเนาะ ไปเอาใจ๋วอกแวกไปตางอื่น ใจ๋เฮานี่มันเหมือนลิงนะ ใจ๋เฮาก็เหมือนควายเหมือนกั๋นนะศรัทธา ควายนี่ก็มันกิ๋นหญ้าแตนาเนาะ แล้วก็แหมผากมันปิ้นเข่าบ่น่ะ ก๋านแลว่ามันจะกัดเข่าเปิ้น เฮาก็จักเชือกไม้ก้ามไว้เนาะ ใจ๋เฮาก็เหมือนกั๋นน่ะ ซ้ำเติมนะ เฮากึ๊ดด้วยนะ นอนไปเนาะ กึ๊ดแผวเมืองเป้าเมืองฝางบ่น่ะ มันกึ๊ดไปหมดอะ กึ๊ดแผวพวกกรุงเทพฯ ปู้นเนาะ ใจ๋เนี่ยมันไปโวยนะ มันจะว่าอยู่กับตี้นะ ใจ๋เนี่ยกึ๊ดปุ๊บเนี่ยไปแผวเมืองนอกปู้น ไปแผวกรุงเทพฯ ปู้นเนาะ ใจ๋เนี่ยมันโวย ผลตี้ต้านจะได้ฮับนะ ก็คืออารมณ์ต้านก็จะดีขึ้นเน่อ ลุงเน่อ ความจ๋ำก็จะดีขึ้นมา อัลไซเมอร์ หรือว่าก็จะถอยห่างไป สุขภาพก็จะดีขึ้นมา ความคิดในเชิงบวกก็จะมีมากขึ้นนะ ถ้าได้ออกซิเจนไปเลี้ยงปอดี แล้วก็โรคไร้ภัยต่างๆ นี่ก็จะถอยห่างไป ขอหื้อต้านมีสุขภาพดีตลอดปี๋และตลอดไป สาธุ อันนี้ก็เป๋นเรื่องของศิริราชพยาบาลเน่อ เปิ้นฝากมาเนาะ ของเมตตาธรรมพุทธิธรรมคนเดิมแถมแล้วนะ อ้าว ต๋อนนี้ไป ตุ๊ลุงจะอู้เรื่องวัดเรื่องวาสักหน่อยเนาะ ศรัทธาเนาะ อู้เรื่องวัดเรื่องวานะ วัดวาอารามเฮาบ่าเดี่ยวนี้ ศรัทธา วัดใหญ่วัดหลวงก็ต๋าม บุคลากรภายในวัดนี่ก็เข้มไป เข้มไป มีหันหลายนะ ศรัทธาเนาะ อันนี้เปิ้นเล่าหื้อฟังเป๋นเรื่องเล่า เรื่องเล่าจาใด เปิ้นว่ามีหลวงต๋าต๋นนึ่ง ยามหนุ่มๆ เปิ้นก็กึ๊ดก่อสร้างห้างแป๋งวัดวาอาราม ขุดน้ำบ่อ ก่อศาลา แป๋งก๋ำแปง แป๋งโบสถ์ แป๋งวิหาร จ๋นว่าใสวัดวัดรุ่งเรือง มีความก้านกุ่งรุ่งเรือง เฒ่าแก่มาแล้ว หลวงต๋าน่ะก็เจ็บป่วยออดๆ แอดๆ ยามเมื่อเปิ้นเจ็บป่วยเนี่ย ศรัทธาญาติโยมกุ้มวะ กุ้มวะ ตังกรุงเทพฯก้า ตังใดก้า ศรัทธาจาวบ้านใก้นะ เปิ้นก็มาขึ้นสู่ลุงหา ปวดหัวขึ้นได้บ่ใค่แห้งเน่อ บางพ่องก็มาตานวันเกิดก้า บางพ่องก็มาทำบุญอันนี้นะ หลวงต๋าก็บ่ได้อยู่ได้ยั้ง มีอยู่หั้นวันนึ่งเนี่ย หลวงต๋าเกิดวูบมาหั้น ระวังเน่อ เกิดวูบมาแล้ว เลยว่า เปิ้นว่าต๋ายผากนี่เนาะ โรควูบนี่นะ ต๋ายผาก เตียวก็บ่ใค่ได้แล้วนี่นะ เกี่ยวกับเส้นเลือดฝอยจ้า ศรัทธาก็ไปแป๋งกุฏิไว้แถมตี้นึ่ง เอาตุ๊ลุง เอาหลวงต๋าไปไว้ปู๊นนะ ปฏิบัติงานบ่ใค่ได้แล้ว เนี่ย เปิ้นว่าได้ของใหม่แล้วอย่าไปลืมของเก่า เอาตุ๊เจ้าใหม่เข้ามาบริหารแต๊แน่เนาะ เอาเข้า เอาเข้า หลวงต๋าก็บ่มีใผดูแลนะ ยามกึ๊ดยามเมื่อเปิ้นดีเนาะ กึ๊ดสร้างก่อสร้างห้างแป๋งเนี่ย ไปเตสน์น้ำเตสน์ธรรม ไปสวดมนต์บ้านญาติบ้านโยม เปิ้นก็ไปหมด ทีนี้เวลาเปิ้นสุมาเนาะ ใจ๊ก๋านบ่ได้ ก็ละเลยเปิ้น มันก็เป๋นตุ๊กข์กับลูกหลานเปิ้นน่ะนะ ลูกหลานเน่อ ก็จะมาโป๋ก็เป๋นผ้าเหลืองเนี่ย เยียะหื้อก็บ่จ่างเยียะนะ ก็เลยเอาหลวงต๋าสิกไปอยู่กับบ้านกับจอง อยู่กับลูกกับหลาน มาดูตางหน่อย อุ้มลุกปลุกนอน ว่าแม่ญิงก็เยียะได้เนาะ เป๋นหลวงต๋าหนานไปเอี้ยนะ อันเนี้ยศรัทธาเฮามาหันว่า ได้ของเก่าจะบ่ลืมของใหม่ เฮากึ๊ดเถิงก๋านตี้ว่าบริหาร เปิ้นกึ๊ดเปิ้นสร้างมาเก่าก่อนเนาะ อันนี้สมัยใผน่ะเปิ้นแป๋งวิหาร โอ้ย งามแต๊งามว่า บางวัดเปิ้นเขียนรูปวาดรูป ตุ๋นตี้เปิ้นแป๋งไว้กั๋นนะเนาะ ตุ๋นตี้เปิ้นเป๋นประธานก๋านก่อสร้างนี่นะ อ้าว อันนี้ก็ว่าเลยเถิดไป ศรัทธาญาติโยม ตี้อู้เรื่องวัดเรื่องวาเนาะ วัดแต่ละวัดนี่ วัดมันตุ๊เจ้ามันพระเณรมันบ่หลายอะ ศรัทธานะ บางเตื้อบางทีมีตุ๋นเดียวก็มีนะ นะ แล้วไปตางหน้าก็อย่างว่าเนาะ ขาหน้าเต้าขาหลัง วันนั้นตุ๊ลุงก็ออกรายก๋าน มันจะออกรายก๋านมานั่งอยู่สถานีนะ มีคนมาหย่องยื้อหย่องยื้อ ถ้าเข้ามาก็บ่เข้านะ เพราะว่าสถานีตุ๊ลุงนี่มันจะมีห้องเป๋นสัดส่วนเนาะ มันมีตู้ล็อกตวย แล้วก็ตางนอกสถานีนี่ก็เป๋นห้องโล่ง แล้วก็มีห้องน้ำตางปู๊นเนี่ย คนมาหย่องยื้อหย่องยื้อ ดีกะมันบ่ตูน สุมาเนาะ บ่กระตูนเป๋นหมาเนาะ มันถึงนอนขวางอะ สุนัขะนี่นะ มันก็บ่กล้าเข้ามานะเนี่ย ศรัทธาเน่อ วัดวาอารามก็จ้วยกั๋นผ่อคอยดูแล บ่ว่าสงฆ์ถ้าเข้าจังหัน อันนี้สำคัญแต๊ๆ นะ เรื่องฉันเรื่องคบนี่ก็ เดี๋ยวนี้ว่ากึ๊ดว่าคนตุ๊เจ้าอยู่วัดอยู่วามันจะหลายเนาะ ปิ่นโตเถาเดียวก็ปอแล้วเนาะ ใจ๋ใส่ดูแลวัดวาอารามก็ใก้ตี้ว่าจะเถิงเข้าวัสสา แต่ตุ๊ลุงจะเตสน์ธรรม อานิสงส์ของก๋านตานผ้าเน่อเนาะ ของนางไมยศรี เปิ้นจะตานผ้าจ๋ำนำวัสสาก้า เป๋นจาใด เป๋นมรดกธรรมปื้นเมืองเน่อ ก็เดี๋ยวจะเตสน์ธรรมในชั่วโมงตี้สอง คุณค่าของวัดนี่ คุณค่าของวัดนะ จะหื้อไว้ บางทีเปิ้นก็ไปตานเตนเก่าวัดก้านี่ ไปตานก็ตานเตนไหนก็ตานวัดตานวา และมีกำกลอนแถมบทนึ่งว่า วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง นี่ ก็อย่างตุ๊ลุงเกยว่าเนาะ กั๋นว่าขัดนี่มันเกิดจากคึดนะ คึดเนี่ยเกิดจากขัดกั๋นนั่นเอง คึดนี่ถ้าลุงวัดก็วัดห่าง ถ้าลุงบ้านก็บ้านฮ้างเน่อ ขึดนี่เกิดจากหยัง ก็กับคนในสังคมเฮาบ่ถูกบ่ลงกั๋นน่ะนะ เป๋นเสนียดจังไรนะ ความขึดความจ๋านี่มันทำลายกู้สิ่งกู้อย่าง เหมือนกับเฮาบ่สามัคคีกั๋นน่ะนะ เฮาบ่สามัคคีกั๋นน่ะ โอ้ วันนั้นตุ๊ลุงไปจ้วยงานตี้วัดพระพุทธบาทตากผ้า ลุมมันมาปึ้งเต็นท์ ศรัทธา หลายหลังเน่อ เอ๊ะ ก็อันวัดพระบาทนี่เปิ้นศรัทธาโดยรวมเนาะ โอ้ ก็ความสามัคคีก็พระเณรนั่นน่ะเนาะ ศรัทธา พระเณรเปิ้นหลายนี่ แป๋งกำเดียวก็แล้วเนี่ย ตุ๊ลุงก็เลยว่า เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเปิ้นหลิ้น กำเดียวก็แล้วเนาะ อ้าว ถ้าอู้เรื่องคุณค่าของวัดกั๋นเน่อ วัดคือบุญสถานสำราญจิต นี่ วัดนี่นะ วัดคือแหล่งรวมมิตรคิดสร้างสรรค์ วัดคือต้นแบบอย่างทางชีวัน วัดคือแดนสวรรค์อนันตคุณ วัดคือศูนย์รวมใจไทยทั้งชาติ วัดคือแดนนักปราชญ์ประกาศหนุน วัดคือแดนเมตตาเนื้อนาบุญ วัดคือแดนอาดูรจำรูญธรรม วัดคือรากฐานคำศึกษา วัดคือสัมภวิชชาพาอิ่มหนำ นี่ วัดคือศิลปะวรรณกรรม วัดคือศูนย์รวมธรรมค้ำโลกา วัดจึงมีคุณค่าสุดท้นจะบรรยาย จบ อันนี้อู้เรื่องวัดนะ ศรัทธาญาติโยมเนี่ย คำกลอนต่างๆ บางทีก็โดนใจ๋นะ บางทีก็โดนจิตโดนใจ๋ วันนั้นเมื่อคืนตุ๊ลุงเอาอันนี้มาว่าเนาะ เอาอันคำกลอน เปิ้นว่า น้ำใสเกินไปก็ไร้ปลา ตรงไปตรงมาก็ไร้เพื่อน เปิ้นว่าไปถูกใจ๋ปี้น้องเมืองน่านปู้นน่ะเนาะ แต่ว่านี่โทรมาสองเตื้อก็ว่าไผเนาะ อัน ตุ๊ลุง วันนั้นผมฟังตุ๊ลุงนะ ผมมาจับใจ๋กลอนบทนึ่ง บทอันน่ะ ผมจดได้สองถ้อยนี่ ขอตอมสักหน่อยดู วัด เนี่ยกะ อันน้ำใสเกินไปก็ไร้ปลาเนี่ย มันโดนใจ๋เป๋นคุณนะ ศรัทธาเนาะ อันนี้ก็ได้จากก๋านนะ นี่กลอนชัยน้อยนะ บ่ได้หื้อเมินละ เฮ้อ อู้เรื่องวัดไปโพดปู้นนี่ เดี๋ยววัดย่ำแล้วเดี๋ยวนะ อู้เรื่องวัดเรื่องวา อย่างทำบุญเก้าวัด อย่างแม่เพ็ญจังหวาน่ะเนาะ อันนั้นก็ลืมไปละ แม่เพ็ญขาวเตี้ย เอาอันนี้ทำกำ วัดคือหยังพ่อง วัดนี่คือเป๋นสถานตี้หลายอย่างเนาะ ศรัทธาเนาะ ผลิตบัณฑิตกา บางคนนี่มาบวชเป๋นตุ๊เป๋นเจ้า สึกออกไปนี่ เป๋นศาลาได้นะ เป๋นศาลาได้นะ เพราะว่าวัดนี่เป๋นแหล่งผลิต บางคนนี่ศิลปะแม่ไม้มวยไทยก็จากวัดนะเนาะ จากวัดเหมือนกั๋นเนาะ หยังต่างๆ ก็มาจากวัดนะ ก่อนนี้โฮงเฮียนนี่ โรงเรียนวัดนั้น โรงเรียนวัดนี้อะ บ่าเดี่ยวนี้เปิ้นแยกไปหื้อแล้วนี่เนาะ ศรัทธา ก่อนนี้เปิ้นต้องไปศึกษา ต้องไปเฮียนหนังสือตี้โฮงเฮียนเนาะ เปิ้นว่าวัดต้องพัฒนาแบบโรงนะ มีหลายวัดเหมือนกั๋นเนาะ วัดเป๋นโรงธรรม เฮ้ ก็วัดก็คือเป๋นตี้สอนธรรมะเนาะ ศรัทธาเนาะ เฮาจะไปฟังเตสน์ฟังธรรม เข้าวัสสากะ ก๋างวัสสากะ ไปฟังเตสน์ฟังธรรมปู้น ในวัด ในว่าวัดคือโรงธรรมเนี่ย แล้วก็วัดคือโรงทิม วัดเป๋นสถานตี้สวดศพเก็บศพกาเนี่ย เวลาว่าศรัทธาญาติโยมเปิ้นหลับต๋าลาโลกไปน่ะ บ้านเปิ้นกรีดฮะ เห็นน่ะ โอ้ เอาไปวัดปู้นน่ะ มันสบาย เก้าอี้ม้านั่งก็บ่ต้องขนไก๋ ถ้วยหวานจานจ๊อนก็มีหั้นเนาะ จู๋หั้นเนาะ นะ แล้วก็ปราศจากสุราเมรัยตวยนะ เปิ้นตึงเมาเหล้าเข้าวัดกั๋นเนี่ย มันประหยัดหลายอย่าง ก๋านพนันก็ตึงบ่มีนะลุงเนาะ เอาวัด เอาอันศพไว้ตางวัดนี่นะ วัดคือโรงทึม ทึมก็คือวัด ก็คือโรงตี้ว่าสวดศพกา เก็บศพกานะ ถ้าเอาศพเก็บวัด ไว้วัดนี่นะ ศรัทธา ตุ๊ลุงเกยไปวัดวัดนึ่งนะ เมื่อคืนเปิ้นอันทำพิธีจบแล้วนะ สวดเตสน์จบแล้วนะ เปิ้นจะปิดวัดเลย ปิดศาลาเลยนะ ญาติโยมถ้าเปิ้นจะนอนวัดก็ได้ หรือว่าปิ๊กไปนอนบ้านก็ได้ เอี้ย มันอี้ดู แต่ว่าอยู่บ้านเนี่ยมันก็ทึดๆ วันคืนฮุ่งอะเนาะ แล้วก็วัดคือโรงละคร นี่ วัดเป๋นโรงละคร คือวัดเป๋นโรงละครนี่ก็คือมันจะเป๋นโรงหนังก้า จังก้าเนาะ โรงละคร ก่อนนี้เปิ้นจะฉายหนังขายยา ก็จะเล่นละครดนตรีไปหน้าวัดปู้นเนาะ เอาวัดเนี่ย ก็เวลาหนังขายยา เปิ้นจะกล่าวขายยาเปิ้นน่ะ ก่อนอื่นก็ขอกราบขอบคุณในเมตตาธรรมหลวงพ่อเจ้าอาวาสตี้ให้บริการสถานที่นะ แล้วขอบคุณผู้ใหญ่บ้าน พ่อหลวงบ้าน เปิ้นว่าอั้นน่ะ แล้วก็วัดเป๋นโรงพยาบาล อันนี้แต๊กั๋นเนาะ โรงพยาบาลคือยาจิตยาใจ๋และยากายโดย วัดเป๋นตี้ดูแลสุขภาพร่างกายนะ ศรัทธาญาติโยมตังหลาย บางคนนี่ไปบุญผ้าเหลืองไว้ อยู่บ่สบาย บ่สำราญ เป๋นพยาธิเจ็บออดๆ แอดๆ ไปอันบุญผ้าเหลืองไว้ ไปโบสถ์ เฮ้อ กิ๋นข้าวหลายไหเนาะ ผ้าเหลืองใจ้จะคุ้มครองจ้ะ ก็พยาธิพยำก็หายไปเนี่ย เออ หายไป หายไป เออ เป๋นดีแต๊ดู บางคนตุ้ยปี้ดีงาม สึกหาละเพศไปคืนยอมนะหมอ มันเยียะก๋านนักอะดู แล้วก็วัดเป๋นโรงเรียนแต๊กั๋นเนาะ สมัยเมื่อก่อนเฮียนหนังสือก้าก็เฮียนตี้วัด เฮียนกั๋นตี้วัดตี้วา สมัยดึกดำบรรพ์แต่ก่อนโบราณเป๋นอั้นแต๊ วัดเป๋นโรงแรม อันนี้แน่นอนนะ ศรัทธาเนาะ วัดเป๋นโรงแรม เวลาว่าเฮาไปตี้ไหนก็ต๋ามเด้อเนาะ เฮาก็เอาไปพักต๋ามวัด คนไทยนี่มาพักหลายเตื้อนะ ตี้วัดพระธาตุดอยน้อย ซ้ำเตื้อเปิ้นจะไป แต่ไปเจียงฮายขึ้นมาพักพี้ก็มีนะ ตี้วัดพระธาตุดอยน้อย เพราะว่าเปิ้นเกยกับหลวงพ่อเนาะ แล้วก็เวลาว่าเปิ้นจะไปแล้วนะ เปิ้นจะไปแล้ว เปิ้นจะอย่างคนเมืองเอาเนี่ย เปิ้นก็ อ่ะ ช่วยกันนะ ช่วยกันนะ เรามาจะมานอนที่วัดอะ ช่วยกันชำระหนี้สงฆ์อะ เปิ้นก็เก็บสตางค์ คูณ 20 ก้า คูณ 100 ก้า มาทำบุญ ใส่หีบ เพราะว่าเราถวายเจ้าวัดอะไรอะเนาะ วัดเป๋นโรงแรม เป๋นสถานตี้พักอาศัยนะ ทั้งกลางค่ำ ทั้งกลางคืนกลางวัน และสุดท้ายวัดเป๋นโรงงาน นี่ วัดนี้เป๋นโรงงานแน่นอนอะ เป๋นตี้ฝึกฝีไม้ฝีมือพระเณร บางคนนี่เป๋นสล่าตั้งแต่เป๋นเณรมานะ ศรัทธา เป๋นสล่าตั้งแต่เป๋นพระเป๋นเณรมา เรียกว่าวัดเป๋นตี้ เนี่ย เป๋นตี้ฝึกวิชาความฮู้เนาะ ศรัทธาญาติโยมตังหลาย เป๋นตี้ฝึกวิชาความฮู้นะ เรียกว่าเป๋นช่างปูนก้า ช่างไม้ก้า อย่างตี้หลวงพ่อตี้วัดพระธาตุดอยน้อยนะ อันเปิ้นแป๋งอันนั้น เอาเณรเข้าไปนี่ แต่ว่าช่างไม้ก็ดีนะ ขี่กระเบดก้า ขี่เส้น ขี่หยังเนี่ย เขาจ้างหมดอะ อันรุ่นก่อนนะ เดี๋ยวนี้เนี่ยเถอะ บางคนก็ เอ้ย นี่ ฮู้จักกั๋นเป๋นวัดเป๋นวาเนี่ยเนาะ เอาละ เรื่องวัดเรื่องวาก็แล้วไป ต๋อนนี้ไปตุ๊ลุงจะเอากำบ่าเก่าโบราณมากล่าวไว้เนาะ กำบ่าเก่าโบราณนี่มีแต่หึงอ่ะนะ แต่หึงเนี่ยคือมีเมินมาละนะ เปิ้นว่าบ่ดี สิ่งตี้บ่ดีทั้งปวงเนาะ นะ มีหยังพ่อง เปิ้นว่าบ่ดีไปโลบตี๋ แล้วก็คันนา คันนาก็คือแตนา บางคนนี่แจงแตนานี่บกเข้าไปติ๊ก ขยับขยายเข้าไปหังตี๋เปิ้นตี้ๆ นะ เนี่ยเปิ้นว่าบ่ดีไปโลบตี๋ โลบตี๋โลบตางนะ บางทีนี่สุมาแต่ตี้อื่นปู้นนะเนาะ ตี้บ้านเฮาเมืองเฮา โลบตี๋สาธารณะ โลบตี๋แผวป่าแหวปู้นนะดู คือสุสานป่าจ๊า โลบขยับเข้ามานะ โอ้ย สถานนั้นนะ ก็เปิ้นหยังติดไม้ติดมือ เปิ้นยังเอาไปขว้างจัดไก๋อะเนาะ ดอกไม้จันทน์ติดมือมาลืมเอาไปวางนะ ปุโธ่ เอาไปขว้างจัดไก๋อะเนาะ ไปขว้างตี้ป่าแหวปู้นนะ ไปโลบตี๋ป่าแหวยังดีนะ ไปโลบตี๋วัดนี่ซ้ำฮ้ายเนาะ ศรัทธาเนาะ โลบตี๋วัดตี๋วานี่นะ เนาะ เขตพระอภัยทานเนาะ อ้าว แล้วบ่ดีโลบต๋าจั่งเนี่ย โลบต๋าจั่งนี่ก็บ่ดีนะ เมื่อก่อนเปิ้นขายคังกั๋นก็อย่างเงี้ย เปิ้นจั่ง จั่งอันเนี่ย เฮาไปโลบต๋าจั่งเปิ้น พ่องก็อัน เอาตี๋นเขาอัน หนุนขึ้นมา เออ แล้วบ่ดีไปนั่งกาหัวขึ้นได อันนี้มาเถิงอันใดเนาะ ตี้หัวขึ้นไดเนี่ยมันเป๋นตี้หยัง เปิ้นเตียวอย่างมันเติกเปิ้น บางทีก็เป๋นตี้นั่งตี้นอนของหมานะ หัวขึ้นไดนะ บ่ดีไปจ๋ากำก๋าหยาบนี่ กำหยาบจ๊ากล้าแข็ง อย่างไปวัดไปวาเนี่ย อู้กำลามกกา อู้กำหยาบจ๊า เอา อันนั้นนะ เปิ้นก็ว่าบ่ดี บ่ดีไปเล่า บ่ดีไปเซาะหาบาปใส่โตนะ บ่ดีไปเซาะหาบาปใส่โตนะลุงเนาะ และบ่ดีเอาผ้าโหเนี่ยนะ ผ้าต้อยผ้าโหไปปกโหและเจ็ดหน้าเนี่ย ก็หื้อมันมีสัปปะนี่เนาะ ผ้าต้อยหรือผ้าโหนะ ศรัทธา สุมา อู้กำบ่าเก่า ก่อนนั้นไปเลี้ยงควายนะ เอาตองกล้วยแห้งห่อข้าว ก็มีไอ้หน้าน้อย ฮู้จักไอ้หน้าน้อยลุง หน้าน้อยคือปลาทูนะ ปลาทูหน้าน้อย แล้วเดี๋ยวก็มันถั่วเน่าก้านี่ ก็เอามัดป้อมตี้คัน แล้วก็เอามาใส่ตี้อันผ้าโห มัดตี้แอวนี่ มันตึงหายไปไหนนี่ เอามัดตี้แอวเนาะ ผ้าโหนะ มันได้สัปปะโด เจ็ดหน้าเจ็ดต๋าก้า เอานุ่งอาบน้ำก้าเนี่ย มันมีหั้นหมดอะ บ่ดีไปก้าขายยาปิดยำและของผิดศีลผิดธรรมน้อยใหญ่ แน่ เปิ้นว่าบ่ดีไปก้าขายหมา อัน ขายเครื่องสีนาดก้ำเนี่ยเนาะ บ่ดีไปขาย บ่ดีไปก้าขายยาปิดยายำนี่กะ บ่ดีไปไล่ด่าคนเฒ่านะ บ่ดีไปไล่และด่าคนเฒ่า นี่ บ่ดีนะ ศรัทธา ไปด่าคนเฒ่า คำคุ้ม คำโฮ่ คำบ้าน คำจ้องนี่บ่ดีกำแล้ว เปิ้นอาบน้ำฮ้อนมาก่อนเฮา เปิ้นหันตะวันมาก่อนเฮา อย่างป้ออย่างแม่เนี่ย เปิ้นเลี้ยงดูแลเฮามาแต่น้อยแต่ไท้อะ เปิ้นก็เยียะก๋านทำงานไปนะ เยียะไฮ่เยียะสวนไป ลูกไปฮ่ำไปเฮน ลูกไปฮ่ำไปจ๋นได้ฮับจบปริญญาก้า เป๋นด็อกเตอร์ก้านะ ไปปุขุนใส่ป้อใส่แม่ อี่แม่เขาจบหยัง เจ้าเนี่ยเป๋นด็อกเตอร์นะ เอ้ย โอ้ ไปว่าไปปุขุนใส่เปิ้นนะ เมาะ เอ้ยนะ บ่ดีไปฮ้องเจ้าขึ้นเฮือน นี่ เงินบ่เต็ม เปิ้นว่าหยังก็ ไก่บ่เต็มเล้าจะไปฮ้องเจ้าขึ้นเฮือน กันเวลาเจ้านายมาเนี่ย เอ๊ะ มีหยังแหมกั๋นเนี่ย เอาไก่อันนี้เนี่ย เจ้านายมาขึ้นบ้านตึง จ๊างเหยียบนา พญาเหยียบเมืองเนาะ โอ้ อันนี้เจ้านายมาแอ่วด้วยเนี่ย ก็เลี้ยงดูปูปาดเปิ้นเนี่ย ศรัทธา อันนี้บ่ดีเลี้ยงเจ้าขึ้นเฮือน แล้วก็เงินบ่ เปิ้นว่าหื้อกับกำก่อน เงินบ่ถึง เงินบ่มีถึงหมื่นจะไปลือหน้าตุ๊เจ้า ไก่บ่เต็มเล้าแต่ไปฮ้องเจ้าขึ้นเฮือนนี่นะ อันนี้กำเหมินเลยเนาะ แล้วก็บ่ดีฮ้องเจ้าขึ้นเฮือน แล้วบ่ดีเตือนคนใบ้ แน่ ก่อนเนี่ยตุ๊ลุงไปหลิ้นหน้าหลิ้นต๋า เปิ้นสมัยเป๋นละอ่อนละ คนใบ้นั้นเปิ้นตั๋วใหญ่เนาะ กูเตือนมา อันนั้นวันนั้นบ่ได้ใจ๋ บ่ดี ถ้าอารมณ์มันบ่ดีนะ แบะ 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 กะเดี๋ยวนี้ เอาฝ่ามือแป้นใส่เข้ามันแก้มซ้ายตุ๊ลุงนะ โป้ ตั๋วหน้าหันเลย แล้วไปหลิ้นหน้ามันดู คนใบ้นะ ความจริงก็เปิ้นฟังฮู้นะ บ่ดีปึดขอนไม้หาจะเข็บ อันนี้แต๊นะ ศรัทธาเนาะ เนี่ย เปิ้นว่าบ่ดีปึดขอนไม้หาจะเข็บ เฮาอยู่ดีกิ๋นได้ ลองไปถามเมื่อถามหมอเนาะ เอ๊ะ ตึงวันนี้นะ มันเป๋นอันนี้นะ ลองไปถามบ่ลอง ปวดตัวได้เลี้ยงไก่กูเหล่าปันเลยอะ อยู่ดีๆ ไปปึดขอนหาจะเข็บแมงป่องเนี่ยนะเนาะ ตุ้มผาลายหมาเห่า อย่างประมาณนะ คูณกำบ่าเก่ามันผิดกั๋น ก็ขุดขอนหาจะเข็บเนี่ย นะ บ่ดีตัดเล็บเมื่อคืนมันบ่หันเนาะ ไปกลางวันก็ตัดผ่อมาหันถี่ บ่ตัดเล็บคืนนี่นะ บ่ดีไปถามหาผีนี่ ผีต๋ายเก่าหน้าเมิน ผีต๋าวอย ผีต๋ามอด ผีต๋าวอย ก็มีแน่หมดบ่า นี่นะ บ่ดีไปหำหาผีเนาะ บ่ดีไปด่าจี้และตี๋พราหมณ์ ในธรรมเปิ้นมีเนาะ บ่ดีไปจะด่าจี้ตี๋พราหมณ์ บ่ดีไปด่าป้อตี๋แม่ บ่ดีไปตัดไม้สะหลีมหาโพธิ์อะ บ่ดีไปม้างแก้วโกศเจดีย์อะ กันว่าเปิ้นจักหามก็อย่าได้ไปสอดนะ กันเปิ้นบ่ฟังก็จะไปอู้ นี่ กันเปิ้นฟังก็บ่ต้องอู้นะ กันบ่ฮู้หื้อถาม เออ แต่กั๋นเนาะ กันบ่ฮู้หื้อถาม กันบ่งามหื้อย่อง นี่ กันอยู่ในไพร กันอยู่ในไพรปงป่า อย่าไปต้ายังเสือ กันไปอยู่ยังแปยังเฮอ อย่าไปต้าเงิก ผีเงิกนะกั๋นเนาะ อย่าไปนินทาป้อแม่นะ เปิ้นว่าบ่ดีไปเล่าขวัญป้อแม่เน่อ หันเปิ้นดี อย่าไปใค่ได้ หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้อย่าไปดูถูกดูแควนเน่อ เอ้ยนะ เนี่ย ศรัทธา ไปดูถูกดูแควนเปิ้นนะ มีเงินแสน อย่าไปอวดอ้างตี้ก๋างโลงก๋างลาย เอ้ยนะเนาะ มีเงินแสนเนี่ย เปิ้นว่าจะไปอวดนะ ดักไว้ ก็เดี๋ยวฮู้ข่าวว่ามีเงินยังบ่ะ มีเงินเป๋นแสนน่ะ ขอยืมสักหน่อยละ เอาแล้ว เพราะว่ามีก็บ่ได้เนี่ย มันว่ามีแล้ว มีเงินแสนอย่าไปอวดไปอ้างเน่อ ได้ขี่จ๊างแล้วจะไปลืมดิน นี่ ขี่จ๊างนี่มันจะไปลืมดิน แล้วก็แม่นว่าเตียวดินก็ต๋ามเน่อ อย่าไปประมาท มันจางผลาดตกขุม เลยเนาะ หันเปิ้น หันคนซุ่มอย่าไปผ่อ เนี่ย ฮู้ว่าปิ้นต่อก็อย่าไปก๋าย ต่อนี่คบนะ ปะโตมันเจ็บเน่อ ศรัทธาเน่อ ต่อนี่นะ ต่อตี้กุ่นลายนั่นน่ะ ตั๋วมันใหญ่อะ มีงัวมีควายอย่าไปถามข้า เนี่ย เมื่อก่อนนี่มีหันคนนะ มันนี่เดินควายอะ สมัยเลี้ยงควายก่อนนะ แค่มาเดินมาก็ แม่หลาบหวานมึง มันหวานไปเลยอะ แม่หลาบหวานมึง มากุ้งสติ๊กยิงไปในตาบขามัน ตาบ ตาบ ตาบละ ควายมันหนังเหนียวอะ ซ้ำเตอตุ๊ลุงก่อน เอาอันค้อนแส้แทบเอา มีงัวมีควายอย่าไปถามข้า มีจ๊างมีม้าอย่าไปถามฟัน แน่ เนี่ย ผัวเมียกั๋น หื้ออู้กั๋นม่วน อย่ากล่าวกำห้วนจ๋าหาญ เนี่ย หื้อม่วนจ๋าหวานใส่กั๋นเน่อ ปิยวาจา มีกำอู้กำจ๋าตี้ม่วนงัน ถ้าว่ามันคนเฮามันต๋ายกับกำอู้น่ะ ศรัทธาเนาะ ต๋ายกับกำอู้กำจ๋าเนี่ย นะ คนตี้เปิ้นจะไป เปิ้นว่าไปตึงซะ ไป เปิ้นเรียกว่าหยังก็ ไปจ๋าสาวเอ้ยเนาะ เปิ้นจะเอาคนตี้มีโวหารบ่เนาะ เปิ้นจะเอามาอู้มาจ๋ากับเฒ่ากับแก่ กับป้อกับแม่นะ เออ หนานเอ้ย ป้อจายมีเมก็เหมือนเป๋มีฝ่าย ตี้จางว่า โวหารมันดีอยู่ เอาคนตี้จางอู้อันนี้ไปอู้นะ เดี๋ยวนี้ก็ละอ่อนเขาฮักกั๋นแปงกั๋นเนาะเนี่ย ละหามื้อจันทร์วันดีนี่แต่งงานกั๋นนี่ อย่าไปด่าลูกด่าหลานขำโก้เข่า มันถึงบ่ได้แต๊นะ ศรัทธา วันเณรนี่ว่าต๋ามนี่ นะ กิ๋นข้าวไอ้นะ สมมุติว่าอยู่หำโก้เนาะ ก็เดี๋ยวมันลุกละ ลูกเต้าก็เหมือนกั๋นนะ ศรัทธา ลูกหลานน่ะ ก็กิ๋นข้าวนะ มันกิ๋นอิ่มแล้วก่อนค่อยว่า ก็มันไปกิ๋นลำอะ มันอู้หั้น สามหั้นแบบ มันว่าเปิ้นว่าโตกั๋นเนาะ ไปสอนลูกหลานขำโก้เข่า บ่ กำบ่าเก่าเปิ้นสอน เปิ้นสอนว่า สวรรค์ก็อยู่ในอก นี่ หม้อนรกก็อยู่ในใจ๋ นี่ แต่กั๋นเนาะ เอาหมดละ สวรรค์ก็มีในอกนะ หม้อนรกก็มีในใจ๋เนี่ย บาปเฮาก็ทำ ศีลเฮาก็ถือ วัดเฮาก็เข้า พระเจ้าเฮาก็ไหว้ เหล้าเฮาก็กิ๋น ก่อนถ่านไฟแดงอยู่ตี้ปากเน่อ นี่ ก่อนถ่านไฟแดงปากนี่นะ ศรัทธาญาติโยมเป๋นสำคัญเน่อ ก๋านไปว่าหยังก้าบ่ดีบ่ดัก ไปเล่าขวัญคนนั้นคนนี้เอาแล้ว เวลาเปิ้นสืบทอดมาก็คิงนั้นเป๋นคนว่าไอ้นะ อันนี้เปิ้นว่าถ่านไฟแดงอยู่ตี้ปาก ก๋องตุ๊กข์ก๋องยากอยู่ตี้ตี๋นตี้มือเน่อโลงเน่อ ก๋องตุ๊กข์ก๋องยากอยู่ตี้ตี๋นตี้มือ จุ่งถือตื้อไว้หื้อมั่นเน่อลูกหลาน เฮ้ อันนี้จบลงไปนะ แล้วมีแถมหน่อยนึ่งเปิ้นว่า บ่ดีฆ่าของเลี้ยง บ่ดีเถงต้าวเจ้า บ่ดีกิ๋นเหล้าสากผี นี่ บ่ดีผิดเจียงจีและนักบวช บ่ดีใส่โต้ษผู้มีบุญมีคุณ บ่ดีทำบุญเอาหน้า จบ ศรัทธา อันนี้กำบ่าเก่า อธิบายคร่าวๆ เนาะ คันว่าไปนะก็ทำผูกด้วยเหมือนกั๋นเนาะ กำบ่าเก่าเล่าไว้ ก็เป๋นกำอย่างเอี้ย ศรัทธาญาติโยมเนาะ เอามาเล่าสู่จู้กั๋นฟัง ปี้น้องศรัทธาตังหลาย เอาละเนาะ ต๋อนนี้ไปก็เกือบชั่วโมงแล้วนี่ ตุ๊ลุงจะเตสน์น้ำเตสน์ธรรมกั๋นเน่อ ธรรมหยังตุ๊ อานิสงส์ของก๋านทำบุญตาน ตานอันนี้ก่ะ ตานผ้าจ๋ำนำวสา ใก้เข้าวสาแล้ว แหมสองศีลนะก่ะ แหมสองสามศีลนะโลงเอ้ย เกียมโตนะ เกียมผ้าขาวนะ ไปนอนวัดนอนวานะ ก๋านมีงาน มีก๋านมีงานเข้าวัสสาแล้วก็หยุดกึกก่อนเน่อ มีก๋านมีงานตางใด ตุ๊เจ้าก็บ่ได้ไปนอนแฮมแก่มื้อตี้ไหนละนะ จะจ๋ำศีล จะอยู่วัดอยู่วา อย่างกะปู๊น จะมีงานทำกรรมก็จะมนต์กั๋นก็เดือน 12 ออกปู๊นน่ะ กิ๋นสลากหักไม้ ต๋อนนี้ไปก็เหลืองานนะ บ่กี่งานนะ ศรัทธา เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ฟังธรรมก่อนเน่อ อานิสงส์ตานผ้าจ๋ำน้ำวัสสาของนางไมยาสี ตี้เปิ้นเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ ลองฟังก่อนเน่อ ศรัทธาเน่อ ตุ๊ลุงจะว่าธรรมกั๋นเน่อ ธรรมนี่มีจื้อเรื่องว่า อานิสงส์แห่งก๋านถวายตานผ้าจ๋ำนำพรรษา เนี่ย ก็เปิ้นก็มีเรื่องเล่าว่าอี้เนาะ ศรัทธาเนาะ สรุปผ่อก่อนนะ อันมันเกิดขึ้นมาแต่หึงอะ แต่เมื่อสมัยพระเจ้ากัสสปะมาโผดโลกละดู มีแม่ญิงคนนึ่งละยากไร้เข็ญใจ๋นะ จื้อว่านางไมยตาสี นางไมยตาสีนี่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋แต๊ๆ เน่อ ไปเซาะฮับจ้างกับปี้น้องจาวบ้าน ปี้น้องจาวบ้านก็หื้อฮับจ้างพ่อง เนี่ยเนาะ โบ๊ะโหลบันโหล ตักน้ำนึ่งข้าวเป่าไฟหยังเอ๊ะกะ เปิ้นก็หื้อข้าวมาหื้อกิ๋น เอาเสื่อมาหื้อพ่องเอ๊ะกะนะ เอาเสื่อมาปันพ่อง แต่บางวันก็ไปเปล่าเปลี่ยวเดียวดาย ตั้งแต่เจ๊าจ๋นเถิงฮอดแลง บ่ได้หยังมาสักอย่าง มีใผจ้างเนี่ย อย่างอี้เป๋นประจ๋ำ นางขี้ไร้เข็ญใจ๋ไมยตาสีนี่ก็มาลำเปิงว่า เอ๊ะ จาติแล้วปางหลังนี่ ฮอดท่าต๋ามได้กิ๋นได้ตาน บ่ได้ทำบุญกุศลหยังอันใด จาตินี้ตึงมีหยังอันก้ำอันจู๋แหละเนาะ เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ นางก็ปวารณาว่า อ่ะ ต๋อนนี้ไปนี่เฮาจะหื้อตานนี่ว่า เฮาจะฮักษาศีล ถึงแม้นว่า มีอยู่อย่างนึ่งว่า นางนี่ถึงแม้นว่าจะเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ก็ต๋าม แต่ว่าเปิ้นบ่เกยไปลักไปจก บ่เกยไปล่วงศีลห้านะ เปิ้นก็กั๋วบาปกั๋วกรรมนั่นน่ะ บ่เกยไปลักไปจก บ่เกยไปหยังสักอย่างอี้นะ มีศีลธรรมประจ๋ำใจ๋นะ มีอยู่หั้นวันนึ่ง เปิ้นก็หันตึงญิงตึงจายเตียวกั๋นเป๋นเส้นเป๋นสาย เปิ้นจะไปวัดกั๋น เปิ้นจะไปตานผ้าวัสสาว่ะนะ ตึงญิงตึงจายเปิ้นปัดปั่นกั๋นไป นางก็ใค่ตานนี่แต๊เน่อ แต่ว่านางมีผ้าเอ๊ะผืนเดียว ผ้าตุ้ม นางก็เจตนาตกว่านะ เอาผ้านั้นไปซักสีสวีวันตากผึ่งอย่างดีนะ หอมสอดๆ ใส่ผ้าน้ำอบน้ำหอมไอ้เนาะ แล้วก็นางเนี่ยมานุ่งกาบไม้นุ่งเสื่อ เป๋นอัน เป๋นกาบไม้ เป๋นตองไม้นี่กะ เป๋นใบตองนี่กะ นางก็เอาผ้าของนางเนี่ยไปใส่ถาด ย่อใส่เกล้าใส่โห ข้าเกิดมาภาวะใดจาติใดก็ขอจะไปอับจนกั๋น อย่าขอมีผ้านุ่งโคใบ มีผ้านุ่งเป๋นผ้าติ๊บอย่างเอ๊ะกะนะ นางก็ยกยืนเนี่ยพระภิกษุสามเณร โอ้ คนในวิหารเนี่ยโจทนากั๋นเนี่ย เปิ้นอนุโมทนาน่ะ แซ่ซ้องสรรเสริญกั๋น ดังไปเถิงอินทร์เถิงพรหมว่ะเนาะ ดังไปเถิงสวรรค์จั๊นตาวติงสาว่ะเนาะ เตวบุตรเตวดามาหัน เออ นางก็มีเจตนาดีแต๊เนาะ เอาดอกไม้เงินดอกไม้คำมาตำไว้ตี้บุญปุ้นนะ บ่ใจ้มาตำไว้ลุ่มนะ พระพุทธเจ้าก็ว่านางนี่มีศรัทธาแก่กล้าแต๊ๆ อู้ เปิ้นนั้นปรารภกับพระอานนท์น่ะ นางนี่ภายนักหนานี่ก็จะได้บรรลุเป๋นอันบรรลุธรรมอยู่อีกอะนะ เออ อยู่ไปอยู่มาเมินนานเนาะ นางก็ขึ้นว่าไปประดุจใส่พระทัยของพญาเจ้าเมือง พญาเจ้าเมืองขึ้นมาต้องจะได้หมดเนาะ พญาเจ้าเมืองนี่ก็มีจื้อว่าพญาพันธุมาตินคร พญาเต้าไท้พันธุมาติราชนี่ อยู่ปราสาทเสวยเมือง อยู่ในเมืองปุรณคร พญาเจ้าเมืองนี่ก็เลยขอนางเนี่ยไปอยู่บนหอปราสาท ปราสาทหอคำ เอานางไปเป๋นมเหสีว่ะนะ เป๋นใหญ่กว่านางตังหลายนะ อันนี้เป๋นอย่างอี้เนาะ อันนี้สรุปธรรมไว้ก่อนหน้านะ ศรัทธาเนี่ย เดี๋ยวตุ๊ลุงจะว่าธรรมไว้นะ หลวงเขาก็ว่าไปนะเด้อ กิ๋นข้าวไปเดี๋ยวบ่ต้องเกรงใจ๋ ตุ๊ลุงจะว่าธรรมก่อน หนาน หนาน หนานเอ้ย หนาน มาอาราธนาธรรมกำ หนานค่ำไปไหนอ่ะ หันรอบๆ รอบๆ นี่ อาราธนาธรรมกำ พรหมเลยตนอกแอ่น ผาบเต้น ผาบตองเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ อ่ะ ไปนั่งเถิงนอกกั๋นเนิ่นนานเน่อ บึดมาสุมาโคตานกำนะ เอาละ สนะ ตุ๊ลุงจะว่าธรรมกั๋นเน่อ อานิสงส์ก๋านตานผ้าจ๋ำนำพรรษาเนี่ย ก็บ่ยาวสักเต้าใดนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อะนาถะปิณฑิกัสสะ อาราเม เอกัง อิทธิ อิทธิง อารัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาสู่อาราม ฮับศีลงามแปดห้าแล้วก็นั่งอยู่ถ้าฟังธรรม ต๋ามดังพระองค์คำตี้ไว้เตสนาไว้เมินมา เอาเป๋นมรรคาเตียวต้องไปรอดห้องเมืองสวรรค์ หรือผายผันไปรอดจั๊นฟ้า รอดยอดเนรปานนะ ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องขี ได้สดสาดีจื้นจอย ดังใฝ่ฮอยผาถนาแลนา เอกัง สะมะยัง ยังมีสมัยกาละคาบนึ่ง ใช้ประตี้ไว้ยอดจินนามาน พุ่งสำราญยังจอดอยู่ในยอดอารามใหญ่กว้าง มีจื้ออ้างว่าเจตวันอาราม อันเศรษฐีใจ๋งามผู้ใหญ่มีจื้อไว้ว่าอนาถปิณฑิกัสสะมหาเศรษฐี เจตนามียิ่งยวด สรรทรัพย์ 54 โกฏิเป๋นหมาย สร้างแล้วยื่นยอถวายเป๋นตานแก่พระทรงญาณปิ่นเกล้า กับมาตังเจ้าภิกขุสงฆ์ตี้นอกสะนอกแขวงโขงเวียงกว้าง มีจื้ออ้างว่าสาวัตถี พระมุนีต๋นปิ่นเกล้าหันภิกขุเจ้าตังหลาย นั่งหยาดยายเป๋นถ้อยมาพร้อมหน้ายอมือถ้าฟังธรรม พระองค์คำต๋นโยดโยดจึงผายโผดคุณนาไขกิริยาบอกเล่าหื้อลูกเก้าต๋ามธรรมแห่งก๋านตานผ้าจ๋ำนำวสา เปื้อเป๋นหิตานุหิตาประโยชนะแก่สัปปุริสะตังหลาย พระมุนีนายต๋นวิเศษจึงปรารภเหตุเก๊ามีมา ว่าเอกังอิทธิงยัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยเจ้าเจื้อนักปราชญ์ทรงญาณ แต่เมินนานนักโสดหลายกัปโกฏิวสายังมี เมื่อปางพระกัสสปะเกิดมาเป๋นพระโผดโลกดับตุ๊กข์โศกมารภัย ยังมีหญิงเข็ญใจ๋ผู้นึ่งมีจื้อว่านางมายาตาสี ตุ๊กข์เครื่องขีไหม้มาดเข้าคาเข้าน้ำมาวิดขาดแลงาย เต้าคงควายกว่า เต้าคงควายกล่าวว่าอ้างไปขอฮับจ้างกระตำก๋านหื้อได้อาหารผ้าเสื้อต๋ามเขาใฝ่เอื้อจักปาน จับรางวัลนั้นเล่าว่าไปแต่เจ๊ารอดขวายเต้าไปได้ ได้แต่ไส้บอดห่อนได้สั่งมา นางอนาถากั้นอยากตุ๊กข์ลำบากเคืองขี อันว่านางตาสีนี้ไส้เถิงจักตุ๊กข์ยากไร้ปานใดก็บ่ไปลักของตาน กึ๊ดพร่านย้านกั๋วกรรมมา บ่กระตำกรรมตางบาปอันกายหยาบจุประก๋านแลนา เอกันติวาสัง ยังมีในวันนึ่งไส้นางขี้ไร้มายาตาสีหัน ญิงจายมีใหญ่น้อย เตียวเป๋นถ้อยเป๋นสายต่างผันผายใบหน้าไปตานพระวาสาถวายพระสังฆามวลหมู่สามเณรอยู่อารามนะ นางก็มากึ๊ดใจ๋ต๋ามดันสอดกั๋นนิ่งลอดเถิงต๋นว่า สั่งมาตุ๊กข์จ๋นกั้นอยากเข้าของหากบ่มีกิ๋น เป๋นเมาวินไหมอามาตย์ นุ่งผ้าปุ๊ดขาดหมองสีตุ๊กข์เคืองขีบ่ผ่อน ลอยว่าจาติก่อนอดีตาได้ลาสาประมาทบ่อะไรละขาดตางบุญบ่ได้ตาหนุนข้าวน้ำวัตถุพร่ำปัจจัย สิ้นดวงใสสะอาดก็ได้ละขาดเสียต๋นเกิดมาเป๋นคนจาตินี้จึงตุ๊กข์ลำตี้เคืองขี นางมายาตาสีน้อยอ่อนน้อยอาก็มากึ๊ดข้าค้อยในใจ๋ว่าต๋อนนี้ไปปายหน้าตั๋วแห่งข้าคนพาล จักหื้อตานตาติดต่อ มีศีลก็รักษาภาวนาจาใจ๋เปื้อหื้อได้สวัสดีนางตาสีกำพร้า ใค่ตานพระวาสาก็บ่มีวัตถาผ้าไหมกั๋นนิ่งไขว้เถิงต๋นมันมาตุ๊กข์อับจ๋นเอาไม่เอา มีแต่ผ้าเก่ามองสีผืนเดียวมีแต่ใส่อันจักได้เตตานางคนผานต่ำก้อยก็มากึ๊ดล่ำถ้อยคะนิงนาย ก็เอาผ้าสาบายตุ้มไปซักตากขัดสีหากดีงามนาถูกต้องต๋ามแบบเบา นางหน่อเนาคนผานตาสีก็ศรัทธามีอย่างเจื้อใจ๋ใฝ่เอื้อเจยบานนา เอาก็เอาผ้าตุ้มนั้นไปตานกลมเกล้าถวายเจ้าภิกขุเถรตังสามเณรใหญ่น้อย แล้วกล่าวถ้อยขียาผาตานาน้อมไว้ว่า ยัตถะ ยัตถะ ภะวามิ ดังนี้ ว่าตั๋วข้านี้อนาถามีศรัทธาบ่เศร้าต่อแก้วเจ้าตังสามประก๋าน ได้หื้อตานพระ ได้หื้อตานข้าวน้ำวัตถุพร่ำต๋ามมีตังผ้าผืนดีสะอาดยกน้อมว่าเตตานะ ขอเป๋นบุญสารผะเสริฐ กั๋นนาข้าได้เกิดมาจาติหน้าจาติใดก็ขอได้เป๋นปัจจัยจ้วยกำนะ หื้อได้ล่วงล้ำเครื่องขีตุ๊กข์อย่ามีมาใก้ หื้อข้าได้ญาติข้ากั๋นผาถนาเมี้ยนแล้ว นางก็บ่กาดแก้วอันใดก็ยอมมือไปขาบไหว้ครบถ้วนไขว้สามหน จุมหมู่คนอยู่ในวิหารตังหนุ่มตังเฒ่า หันนางหน่อเนาตาสีสัทธามีอาจกาแม้ แม้นามีผ้าผืนเดียวว่าตุ๊กข์เป๋นเกี่ยวยากไร้ นางก็มานุ่งใบไม้แตนไป ยังมีใจ๋จมจื้นยกผ้ายื่นเตตานด้วยใจ๋บานบ่เศร้า คนหนุ่มเฒ่าเล็งหัน ก็ปากั๋นมวลหมู่ ก็อนุโมทนาอยู่ยินดีแล้ว ไขว่าตี๋โห่ร้องสนั่นก้องแดนไก๋ ดังลอดไปเถิงจั๊นฟ้า พับแหล่งละตาวติงสา เตวบุตรเตวดามวลหมู่อินทร์พรหมอยู่โขงสวรรค์ ก็มาสาธุก๋านน้อมไหว้ เอาดอกไม้เงินคำมาวางตำอภิวาทบ่ได้ขาด จุ๊ต๋นต๋นก็มีหั้นแลนา อะถะโข ภะคะวา ในกาละนั้นไส้ พระตี้ไหว้ทรงญาณยังสำราญ ยังอยู่ในแก้วกู่กันตากุฏิ โสตญาณมีผ่องแผ้ว หากฮู้แล้วดีหลีว่านางตาสีกำพร้าได้หื้อผ้าวาสาเป๋นตาน จึงไขกิริยาบอกเล่าหื้อต้านเจ้าอานันทาเถรว่าต๋นนางได้บอกเล่าว่าต้านเจ้าอานันทาเถร ต๋นอันเป๋นปุทธอุปถาก หื้อฮู้เก๊ารากกองดี ว่านางตาสีผู้นี้มีใจ๋กลี้เจยบาน ได้หื้อตานผ้าวาสา ย่อมมาเป๋นหิตานุหิตานั้นโสด ย่อมมาเป๋นประโยชน์แก่ต๋น คือยามมาอยู่เมืองคนโลกใต้ จักปาหื้อได้ป๊นจากตางตุ๊กข์ยากเคืองขี กั๋นต๋ายหนีพรากหน้าจากโลกลาโลกา บุญย่อมปาไปเกิดในห้องฟ้าเลิศเกษมศรี อานิสงส์มีใจ้จา ย้อนว่าได้ตานผ้าวาสานั้นแลนา ลำดับแต่นั้นไปปายหน้า ก็มีเจ้าฟ้าปุรี ก็มีเจ้าฟ้าปุรีจื้อนามีบอกไว้ว่า ต้าวไท้ปันธุมาติราช นั่งผาสาทเสวยเมือง เมืองรุ่งเรืองใหญ่กว้าง มีจื้ออ้างว่าปุระนคร พระภูธรยศยาวก็ได้ฮู้ข่าวเถิงหู ว่านางบุญจูน้อยนาฏศรัทธา อาจเข้าใส่ตานผ้าวาสาไปยกยื่น โดยใจ๋จื้นยินดี อานิสงส์มีมากกว้าง ต๋นเจ้าจ๊างธิราชฮู้ว่านางนาฏมายะตาสีกระตำดีนักโสด จึงผายโผดขุนนานำเอานางอามาอภิเษกอดิเรกมงคล หื้อนางได้เป๋นอัครมเหสี นางสนมมีหลายหลาก 16,000 นางหากเป๋นหมาย อยู่ยายยายแวดล้อมแห่แหนอ้อมเป๋นปริวาร ได้เจยบานค่ำเจ้าบ่โศกเศร้าประก๋านใดนั้นแลนา อันว่านางมายาตาสีนั้นก็ได้เป๋นเตวีต้าวราชอยู่ผาสาทหอจาน สุขคืนวันจื้นจ้อย ก็ใฝ่ฮอยตางบุญ มีศีลหนุนติดต่อภาวนา ก็ตวยไปกั๋นอายุขัยเสี้ยงขาด ได้ก้อยกาดมรณา บุญก็นำปาไปเกิดจั๊นฟ้าเลิศตาวติงสา เป๋นเตวดาต๋นเลิศแล้ว อยู่ผาสาทแก้วเสวยสีของติ๊บ มีกู้เจื้อดังไฟเอื้อกะนิงนาย จักเอาอันใดนั้นไส้ก็สมฝ่าสมมักใฝ่จุประก๋าน เหิงเมินนานหลายหลากหมื่นปี๋ ติ๊บหากเป๋นหมายต้านต่างหลาย มวลหมู่จุ่งพร่ำฮู้เป๋นตลา อันว่าก๋านตานผ้าวาสานั้น เฮาได้บุญมากเต้าดีหลี นางอาตาดังนางตาสีขี้ลาย ได้สร้างไว้กับต๋น ได้เสวยผลบ่ขาด แม้นว่าจาติปัจจุบันนะ ได้ดังหั้นแล้ว ฮู้แม้นว่ามูบหมู่เป๋นผี ได้ต๋ายหนีม้วยม้างจากโลกกว้างเมืองคนนะ บุญกุศลคือสร้างไว้ก็บ่ห่อนได้สูญหาย ได้ก้ำหนุน ได้ก้ำหนุนส่งอยู่ หื้อเกิดอยู่ในบนโขงสวรรค์ สุขคืนวันจื้นจอยดังฝ่ายห้อยผาฐานะผา ตานภาวาสานั้นนาไซร้ ปาหื้อได้สุขี อานิสงส์มีดังนี้ดังเก่าตี้ไขมานั้นแลนา ตัสมา เหตุนั้นเฮาคนหนุ่มเฒ่าญิงจายควรขวนขวายก่อสร้างแต่ต้าตางตางดี หลีกเว้นหนีกรรมบาปอันกายหยาบจุประก๋านมันนา หื้อตานจะใจ๋มีศีลไว้ฮักษา บุญจักปาหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนฟากฟ้า สุขแหล่งลานเนรปานบ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรมอานิสงส์ อันได้หื้อตานพระจ๋ำนำวาสา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรมจบไปแล้ว หลับกั๋นไปหื้อแล้วกา ป้อหลวงแม่หลวง อานิสงส์ก๋านแห่งก๋านทำบุญตานผ้าจ๋ำนำวาสา ผ้าวาสา ก่อนตี้ได้เข้าวาสา หรือว่าหลังวาสาเปิ้นจะตานกั๋นเนาะ ก็ตานผ้านี้ได้กู้อย่างเน่อ ศรัทธาญาติโยมตังหลาย เสื้อผ้า ผ้านุ่งโคใบ ตานหื้อคนยากไร้เข็ญใจ๋เนาะ ก็ได้หมด แม้นว่าเฮาจะไปปู๋จาผ้าปังสุกุล งานป่อยล้อ งานศพครูบาอาจ๋ารย์ก็ดี ก็ได้บุญอานิสงส์เหมือนกั๋นเน่อ หลวงเน่อ ก็ปู๋จากั๋นไปเนาะ นำธรรมกำสอนมรดกธรรมก็จบลงไป ต่อนี้ไปตุ๊ลุงจะปันปอนธรรมไว้ก่อนเน่อ หลวงเน่อ เอาปอน บ่ต้องลุกมานอนหั้นน่ะ ไหวในใจ๋เอาเน่อ นะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ป้อหลวงแม่หลวง ศรัทธาญาติโยม ลูกเต้าเหล่าหลานเหลน อยู่ดีมีสุขเน่อ ปราศจากทุกข์โศกโรคภัย ขอเจ็บจะไปหื้อมาใก้ ขอไข้จะไปหื้อมากายนะ อยู่กิ๋นอยู่ตาน ฮักษาศีลกิ๋นตานไปเนาะ ฮักษาศีลห้า ศีลห้านี่เป๋นอาภรณ์อันงามนะ ศรัทธา บ่ฆ่าสัตว์ บ่จุลาย บ่กระทำผิดในกาม บ่มุสา แล้วก็บ่กิ๋นสุราเมรัย ศีลห้านี่มันแปลกแหวกแนวเหลือเปิ้น ก็คือสุรา สุราเนี่ย เปิ้นว่าหดตอ ตอมันจั่งโต่ง ก็เอามาปอฮ้ายปอดี ถ้าเข้าวาสาแหละนะ เปิ้นก็จะยั้งกั๋นเนาะ มันก็มีข้อดีเหมือนกั๋นวะนะ วันนั้นอู้ละกำอะ ข้อดีของก๋านดื่มเหล้าดื่มไอ้อื้อนี่นะ มีหยังพ่อง ข้อตี้นึ่ง มันได้เป๋นนักปราชญ์แน่ กั๋นมันใส่ไอ้อื้อมาแล้วมันฮู้หมดอะ ศรัทธา ฉลาดฮู้ทุกเรื่องนะ เปิ้นอู้หยังก็ฮู้หมดอะ เนี่ย ใผเป๋นหนี้เป๋นข้านี่ ได้ฮู้หมดอะ เป๋นนักปราชญ์ ถ้าแต่อัน อาก็เกยบวชมาแล้วนะบ่า ฮู้หมดอะ ธรรมหยังอะ ก็เป๋นนักปราชญ์หมดอะนะ อันนี้ ข้อตี้สองมาว่า เป๋นเศรษฐีเน่อ กั๋นไหอื้อไปแล้วนะ เป๋นเศรษฐีเงินเติบแล้วเน่อ ต๋อนนี้นะ สูขอหยังอะ จดอะ จดอะ เอาบัญชีตี้ห้าไป ขึ้นบัญชีตี้ห้าไปน่ะ จ่ายไปแล้ว ลุกมาเมื่อเจ๊าเหงา สกตกผ่ออย่างไก่ซากหา กึ๊ดว่าละ หู หาเป๋นหนี้เปิ้นบ่เอ้ย ร้านเหล้าตองแปะเปิ้นไปแล้ว ปุถุเสียง 100 ปลายกั๋นเนาะ โต้ ปิ้นตุ๊กแล้วกั๋นนั้น ก็ว่าเมามันก็เป๋นเศรษฐีไอ้นั่นเนาะ สาม ข้อตี้สาม เป๋นศิลปินเนี่ย เป๋นศิลปินหมายความว่าก๋านสายอื้อมาแล้ว เอาละเนี่ย มันแต่ละร้องรำทำเพลงแบบบ่อายเนาะ ฮ้องได้ทุกเพลงอะ มันสายอื้อมาแล้วนะ จ้อยซอก้า ฮ้องรำทำเพลงก้า นี่ มันจะโมนหมดอะ มันมีอย่างอายละ แล้วก็ข้อตี้สี่ เป๋นจอมยุทธเนาะ เก่งขึ้นมาทันที มันตึงบ่โก๋ใผ เปิ้นมาเป๋นซาว มาคนเดียว มันยังบ่โก๋เปิ้นน่ะนะ ก๋ำลูกกุยนี่ ก๋ำซะ ก๋ำซะนี่มันใค่เอามาหื้อหมด บ่โก๋ใผว่ะ ตี๋ได้แม้แต่พวกเดียวกั๋น อย่างตุ๊ลุงว่าเนี่ย บ้านก็บ้านฮา เหล้าก็เหล้าฮา กิ๋นเมาแล้วมาตี๋ฮาเดี๋ยวมา ข้อตี้ห้าสุดท้ายเนาะ เป๋นเทพเนาะ เป๋นเทพอะ กลับไปเถิงบ้านแบบบ่ฮู้สึกตั๋ว ก็เปิ้นอาศัยล้อโพงไปนี่นะ มันยุบมันฮู้เริงสักอย่างอะ เปิ้นอาศัยล้อโพงไปไอ้นั่นเนาะ บทกลอนบทนึ่งเปิ้นว่า สุมาเน่อ อันนี้ว่ามันแรงบ่ได้ เขาจั่งแซว พอดีเปิ้นเมากั๋นนะ อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ เนี่ย หมดค่าเหล้าเท่าไรไม่เคยหวั่น รอถึงวันชีพดับเพราะตับแข็ง นี่ หมดนะ หากวันไหนไม่ได้กินแทบสิ้นแรง คอทองแดงอย่างฉันรอวันตาย เอ๊ะ นี่มีแต๊นะ ศรัทธาญาติโยมเนาะ โอ้ เจ้าหมู่ตุ๊ลุงก็เสียงบุญกั๋นไปจะได้ ก็ไอ้อื้อนี่นะ ก็มีอยู่เหมือนกั๋นเน่อ ศรัทธา บัญญะบัญญัง เปิ้นว่ามีโตหกอย่างกั๋นวะนะ มีผีหกตั๋วเนาะ ต๋ำราผีหกตั๋ว ปี้น้องตางดอยแดง มีโตหกอย่าง อันสุราเมรัยภัยเสพติด อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย นี่ ข้อตี้หนึ่งเนี่ย ข้อตี้หนึ่งนั้น หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย นี่ สอง อาจตายด้วยทาเราะเพราะความเมา นี่ สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอ่ย เนี่ย มีโตหกอย่างในธรรมเปิ้นว่าเนาะ เนี่ย กิ๋นเหล้ามันยังแซวตุ๊ลุง เนาะ ว่ายังไปดีไหน ยังยามบ่งอน เอา อันนั้นมันป้นตุ๊กหมดแล้วนะเอ้ย อันนี้มาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธา ฮ้ายก็มัน ดีก็มัน อันเหล้านี่นะ ดีอย่างใดตุ๊ ก๋านฟ้าผ่า บางคนนี่บ่อู้นะ ก๋านใส่หื้อหน่อยนี่ก็ กั๋นว่า ปิ้นหยังก็ต๋ามเนาะ ปิ้นนักร้องก้า ปิ้นประชาสัมพันธ์ มันไหลดีว่ะ เขาว่า เอ้ย ใส่หื้อหน่อยนี่มันไหลดีนะตุ๊นะ มันหยังไหล กำอู้กำจ๋า มันฮู้ละไหนมานะ กำอู้กำจ๋า มันฮู้ละไหนว่า มาเตี้ยๆ ไอ้หนู ก็ได้แต๊ๆ นะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญนี่ก่อนเน่อ ก็วันพูกนี่ละเน่อ ศรัทธา นะ งานบุญหล่อเตนของคณะคืนสีขาว และบ่ใจ้คืนสีขาว ก็ไปกิ๋นไปตานตวยกั๋นเน่อ วันนี้อาจ๋ารย์พระครูเปิ้นก็จะไปนอนละนะ ก็คณะสงฆ์ คณะครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุ และก็พระนักเผยแผ่ เจ้าหน้าตี้ผู้จัดรายก๋านในคืนเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเจิญพุทธศาสนิกชน นักศีลนักบุญ ต้านผู้ร่วมทำบุญนะ ทุกท่านร่วมทำบุญหล่อเตนวัสสา ปี๋ไหนมีเตื้อเดียวนะ ปี๋ 66 นี่ก็ปุ้น เฮาไปหล่อปุ้น สมทบทุนโรงเรียนวัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และก็สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์เน่อ สองตี้เน่อ ศรัทธาเน่อ จ้วยเหลือโฮงเฮียน จ้วยเหลือสถานีวิทยุ รวมทำบุญแผ่นเตนธรรมจักรแผ่นละ 20 บาท โอ้ มันจะแปงหลง 20 บาทนี่ปลาทูเข่งยังบ่ได้เลยนะ เอาห้าแผ่น 100 ปะ นี่น่ะเนาะ หื้อลูกหื้อเต้า หื้อลูกหื้อหลาน หล่อเตียนพรรษา ถวายพระบาท วัดพระบาทอุดมนะ บ่อสาวาปู้นเน่อ เปิ้นจะหล่อวันใด หล่อเตียนวาสา เปิ้นจะหล่อเก้าเหล่มเน่อพูกนะ จะหล่อเก้าเหล่ม แล้วก็ถวายเตียนนี่ เปิ้นจะมาฮับเอาเตียนตี้หั้นนะ 15 เหล่ม 15 เหล่มนี่เอาไหนมา เปิ้นก็หล่อไว้ก่อนแล้วนะ โอ้ วัด 15 วัดเนี่ย เปิ้นจะมาแห่เอานะพูกนะ ต๋อนเจ๊าก็จะตานเตียนไว้ก่อน ตานเตียนแล้วก็หล่อเตียน หล่อเตียนแล้วก็ปิ๊กบ้านเนาะ วันตี้ 15 เน่อพูกนะ กรกฎา เวลาก็ 8 โมงเกิ่งเถิง 5 โมงนะ ตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง แล้วเฮาก็จะเดินตางไปถวายเตียนวาสา ในพื้นตี้เขตเมืองฝางปู้นเน่อ ตี้วัดพระบาทอุดมน้ำบ่อสาวา วันตี้ 13 นะ สิงหาก็เข้าวาสาแล้ว ศีลเนี่ยเนาะ วันตี้ 13 เนี่ยก็ไปปะกั๋นตี้เมืองฝางเนาะ เวลา 14 นาฬิกา หรือว่าบ่าย 2 โมงนะ ก็ไปกิ๋นไปตานกั๋นเน่อ ศรัทธา วันตี้ 15 ไปตานเตียนพูกนะ ไปตานเตียนสุมา ไปหล่อเตียน ถ้าหากว่าใผตี้ว่าจะไปเปิดโฮงตานก็ได้นะ เปิดโฮงตานก้านี่ หรือว่าจะไปฮับเป๋นเจ้าภาพสัง หรือว่าจะไปถวายภัตตาหารเพล พูกนี้ตุ๊เจ้าเปิ้นจะไปหลายกั๋นเน่อ ศรัทธาเน่อ ครูบาอาจ๋ารย์จะไปกั๋นแน่นหนาเน่อ ขืนสีขาว บ่ใจ้ขืนสีขาวนะ แต่ก็ไปเปื้อความเป๋นสามัคคี สามัคคีกั๋น แสดงพลังปุทธเนาะเน่อ วันพูกนะ แสดงพลังปุทธเฮานะ ตี้วัดทุ่งโป่ง บางคนก็เกยไป บางคนก็บ่เกยไปนะ ก็คนเกยไปก็ฮู้ละ สนามเปิ้นกว้างนี่ ตี้จอดรถก็นักนะ ตี้จอดรถจราก็หลาย ก็เจิญเจ้าปี้นายน้องศรัทธาเน่อ ไปกิ๋นไปตานกั๋น แล้วก็วันตี้ 15 แถมวันนึ่งนะ เปิ้นก็เริ่มวันนี้ละนะ เริ่มกั๋นวันนี้ ตี้ไหน โอ้ อันนี้ก็เจิญโฮมสร้างมหาบารมี มหามงคล ยกจ้อฟ้า สรงน้ำพระธาตุเจดีย์เน่อ สรงน้ำกู่อัฐิอดีตครูบา อดีตเจ้าอาวาส ถวายผ้าป่า เปลี่ยนหลังคา มุงกระเบื้องหลังคา วันเสาร์ตี้ 15 วันพูกเน่อ เวลาก็ 9 โมงเป๋นต้นไป ก็ตี้ ณ ข่วงแก้วพระสมปรารถนา มหามงคลดวงดี วัดดอนน้อย ตำบลแม่แลง อำเภอป่าซางเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นก็จะเริ่มกั๋น ก็วันนี้แล้วนะ วันนี้เปิ้นก็จะมีละนะ 14 15 วันนี้ก็เป๋นวันตกแต่งห้างดาตาน ทำบุญกั๋นตลอด และวันตี้ 15 นี่ก็เวลา 9 โมงเกิ่งนี่เปิ้นก็พระสงฆ์ตังนั้นก็จะได้เจริญพระพุทธมนต์สืบจะต๋าหลวง แล้วก็ยกจ้อฟ้าศาลาปฏิบัติธรรมตวยนะ เวลา 10 โมง 38 ก็ประกอบพิธีสืบ พิธีถวายผ้าป่า แล้วก็ผ้าป่ากั๋นต่อไปเน่อนะ ศรัทธาญาติโยมก็ไปกิ๋นไปตานกั๋นตี้วัดบ้านดอนน้อยนะ ตำบลแม่แลง ในเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูวิมลสุตาภรณ์ รองเจ้าคณะตำบลแม่แลง เจ้าอาวาสวัดดอนน้อยเน่อ ศรัทธา วัดดอนน้อยนี่ก็เป๋นวัดเก่าแก่แถมวัดนึ่งนะ วันตี้ 17 กรกฎาก็เจิญโฮมทำบุญสรงน้ำพระธาตุ แล้วก็ใส่ขันดอกไม้ 32 มหาบารมี ตี้วัดวังสิงห์คำเน่อ วัดวังสิงห์คำนะ ตำบลป่าแดด อำเภอเมืองอะเนาะ ก็ในเมตตาบารมีธรรมของอาจ๋ารย์ต้านพระครูวิสิทธิ์ศิลาภรณ์นะ เจ้าคณะตำบลป่าแดด โดยครูบาในวังเนี่ย 17 นะ ศรัทธา 16 17 กรกฎานะ ไปกิ๋นไปตานตวยกั๋น แล้วแถมงานนึ่งก็วันตี้ 19 เถิง 22 กรกฎา ก็เจิญโฮมทำบุญออกเมรุประชุมเพลิงศพนะ ในเมตตาบารมีธรรม พระครูสังฆรักษ์สมบัติอภิรัมมณีโย ตุ๊ปี้ยงเหมือนกั๋นนะ จื้อเปิ้นนะ จื้อ อดีตนั้นเปิ้นเป๋นเจ้าคณะ สุมาเต๊อะ เจ้าอาวาสวัดเหล่ายาวใต้เนาะ นะ อาจ๋ารย์เปิ้นเป๋นอดีตเจ้าอาวาสวัดเหล่ายาวใต้ ในวันตี้ 19 นี่เปิ้นก็จะได้อังคารรัตนาสรีระร่างอาลัยดวงวิญญาณของพระครูเนาะ ขึ้นสู่นอนปราสาทเมรุใหม่นะ แล้วก็จะทำบุญ 3 วัน 3 คืน ตึงก๋างวันตึงก๋างคืน ไปปู๋จาผ้าปังสุกุลกั๋นเน่อ ไปปู๋จาโลไม้เงินโลไม้คำ แล้วก็ไปฟังเตสน์ฟังธรรมกั๋นเมื่อค่ำยามคืน ฟังสวดอภิธรรมกั๋นเน่อ ใผจะไปเปิดโฮงตานนะ ใผจะไปเป๋นเจ้าภาพสังฆตาน แล้วก็ใผจะไปร่วมกิ๋นร่วมตานก็เจิญเน่อ อันนี้ได้ยินข่าวว่า ต้านเจ้าคุณซ้อยเปิ้นจะมาร่วมเป๋นประธานตวยนะ วัดทุ่งสาธิต เจ้าคุณซ้อยนี่เปิ้นอยู่อำเภอเถินเนี่ย ตุ๊ลุงเกยไปทำบุญอายุเปิ้นน่ะนะ ก็ไปกับต้านพระครูนะ อดีตเจ้าวัดวัดเหล่ายาวใต้เนี่ยนะ เปิ้นเป๋นสหธรรมิกเดียวกั๋น วันตี้ 20 นะ ก็เป๋นวันประชุมเพลิงศพนะ บ่ใจ้พระราชทานนะ ประชุมเพลิงศพวันตี้ 20 เน่อ ตี้วัดเหล่ายาวใต้ ก็ขอเจิญเน่อ ลูกศิษย์ลูกหาศรัทธาญาติโยมไปร่วมทำบุญกั๋นนะ ตี้วัดเหล่ายาวใต้ อันนี้ก็ต้านเจ้าคณะตำบลนะ เป๋นเก๊าเป๋นกั๋นเนาะ ต้านเจ้าวุฒิ เจ้าวัดเป๋นเก๊าเป๋นกั๋น ใบเปิ้นก็มีเหมือนกั๋นนะ ศรัทธา แล้วก็งานต่อไปวันตี้ 20 กรกฎาคม 66 นี่ก็เจิญร่วมงานทำบุญประเพณีสรงน้ำพระธาตุเจดีย์ ตี้วัดโป่งรู ตำบลนครเจดีย์ อำเภอป่าซางเน่อ งานนี้เปิ้นว่ามีอีกี้กั๋นนะ มีลิเก แล้วก็เมื่อคืนก็มีย้อนยุคตวยกั๋นเนาะ ไปกั๋นเน่อ ศรัทธาวัดเปิ้นนี่ โอ้ ร่มรื่น กว้างขวาง แต่สุดท้ายตี้หั้นน่ะเน่อ จากวันตี้ 20 ไปแล้วมีไหนละ เข้าพรรษากะ พระอธิการถาวร ถาวโร หลวงพี่เบิ้ม เจ้าอาวาสนะ ฝากประกาศมาเนาะ อ้าว แถมงานนึ่งก็มันตรงกั๋นนี่นะ จะได้คืนเวลาเน่อ ขออนุโมทนา วัดแม่ขานหลังถ้ำ ตำบลสองแคว อำเภอดอยหล่อเฮาเนี่ยนะ ในเมตตาบารมีธรรม ต้านพระอาจารย์นลินทร์ โรจโน รักษาการแตนเจ้าอาวาสวัดหลังถ้ำ เปิ้นได้อังคารอาราธนานิมนต์ตุ๊ลุงแถมตุ๋น แต่มันสุบจับกั๋นวันตี้ 22 น่ะ ปีกเวลามาทำได้ จะได้ใค่ได้แยกลางได้เนาะ จะได้ขอเมตตาอาจ๋ารย์ต้านพระอาจ๋ารย์ตุ๊ปี้ลินเน่อ จะได้ขออนุญาตก่อนเนาะ มันสุบจับกับตี้วัดเหล่ายาวใต้พอดี วันนั้นเปิ้นมานิมนต์ก็ลืมผ่อเวลาไป ลืมกึ๊ดใจ๋ก็ไปฮับใบนิมนต์เปิ้นน่ะ ฉะนั้นก็จะได้หื้อซองหื้อตั๋วแตนนะ ตั๋วแตน เปิ้นจะมียกพระขึ้นแตนเน่อ อันนี้นะ หลวงพ่อต้านพระครูสาธุกิจจานันท์ หลวงพ่อวัดดอยน้อยก็จะไป ในวันตี้ 22 เหมือนกั๋นนะ เวลาก็ 9 โมงเป๋นต้นไปนะ ตี้วัดแม่ขานหลังถ้ำ ขอบอกหื้อตุ๊ปี้เต๊อะเน่อ ตางไอ้ปี๋เขา เปิ้นมานิมนต์ตุ๊ลุงได้ไปสักครั้งนะ วัดแม่ขานหลังถ้ำนี่เปิ้นก็แป๋งโบสถ์นะ โปโธหลังจัดงามนะ แป๋งหยังก็โวยนะ ตุ๊ปี้ลินน่ะ แล้วก็เปิ้นก็ปอยหลวงไว้ละ ปอยหลวงศาลา เดี๋ยวนี้ก็แป๋งโบสถ์ แป๋งโบสถ์ตี้วัดแม่ขานหลังถ้ำ เปิ้นจะยกพระเจ้าขึ้นบุญแตนแก้วในวันตี้ 22 เหมือนกั๋น แต่ตุ๊ลุงบ่ได้ไปสักครั้ง วัดสันเมิงเน่อ ในเมตตาธรรมต้านเจ้าอาวาส และก็พระอาจ๋ารย์เน้นหลัก ปัญโญนันท์นะ พร้อมด้วยคณะศรัทธา เปิ้นก็มีโครงก๋านสร้างศาลาตี้จะประดิษฐานพระเจ้า พระพุทธรูป พระพุทธชินราชเน่อ งานนี้ก็เปิ้นก็มีเสาอยู่หลายตุ้น ใผจะเป๋นเจ้าภาพก็ติดต่อตี้ต้านสามเณรเอาหลัก ปัญโญนันท์เนาะ วันนี้เปิ้นก็จะไปปู้นเน่อ ไปวัดทุ่งโป่งนะ ก็ไปแจ้งความจำนงตี้เปิ้นเฮาได้นะ เขียนจื้อ อันนี้ฮอมเสาโดยอันพระอาจ๋ารย์เน้นหลักเน่อ อี้นะ อันนี้ฮอมเมชั่นชิดเน่อ อี้นะ ถามเปิ้น เปิ้นก็จะไปกิ๋นไปตาน เขียนจื้อเรียบร้อยนะ ใส่ซองไว้ ติดต่อสามเณรเอาหลักนะ วัดสันเมิงเนาะ ตุ๊ลุงจะได้ตักตังลายกั๋นเน่อ ศรัทธาวันนี้ มี KKK ปี้น้องตางปู้น เกาะขาหนองโบเนาะ แล้วก็มีแม่ทองคำ พรหมมินทร์ จากบ้านสารปีปู้น บ้านสารปีปู้นนะ อินทขิลปู้นนะ ยายปั๋น นี่ยายปั๋นก็ตักเข้ามา คุณแม่สิรินทิพย์ บุญเลิศ แม่เปิ้นก็ฟังอยู่เน่อตุ๊ลุง ฟังอยู่เน่อ แล้วก็มีอันนี้ แม่กรกมล เปิ้นอยู่ดอยน้อยพัฒนา ตำบลหนองหานสันทราย ตักเข้ามาฟังอยู่ สวดมนต์ด้วย ขอบคุณ แล้วก็ปี้น้องตางบกก้างสันก๋ำแปง ฟังน้ำเลียงเสียงธรรมใก้แจ้งมาแล้ว นิกรชายน้อย อันนี้อยู่หนองหล่องเน่อ ฟังอยู่เน่อ ว่าไหว้สาตุ๊ลุงครับ ฟังอยู่ครับ ต๋อนบ่ายๆ จะเข้าไปฮับไปตุงโป่งเน่อ เปิ้นจะเอาโม่งไปลำรถน่ะ ตุ๊ลุงจะได้ปีนใต้รถเปิ้นน่ะนะ ไอ้นั่งบนหลังคาปู้นจ๊ะ แม่ศรีโนนศรีจม อันนี้อยู่ปู้นแสนตุ่นโมงแม่อายปู้นเน่อ แสนตุ่นโมงแม่อาย ฟังอยู่เน่อตุ๊ลุงนะ แม่จิรพันธ์โมป้อ อันนี้อยู่ปู้น แม่ขจารปู้นนะ หนองบัวแม่ขจาร เวียงป่าเป่า ฟังอยู่เน่อเจ้า ชัดเจนดี แม่ครูเกษณีตวยเน่อ ขอบคุณ โอ้ แม่ครูธัญญา กศน. ตวยเน่อ แม่ครูเปิ้นก็จะไปลำรถนึ่ง ตู้นึ่งเนาะ อันนี้อุบาสิกาตี้ปฏิบัติธรรมอยู่ตี้วัดพระสิงห์เนี่ยนะ อันนี้โยมยุพิน หอมมาลา ปีน้อย จากแม่โยกเน่อ อันนี้อยู่หน้าศาลากลาง สาธุ สาธุ ฟังชัดเจนดีเจ้า แม่แดงอำพร แตนดอกไม้ จอมตอง ไหว้สาตุ๊ลุง ฟังอยู่เน่อ โอ้ อันนี้สายบุญเน่อ พระอาจารย์นิพนธ์ อันนี้เปิ้นอยู่วัดพระธาตุดอยสะเก็ดเน่อ เป๋นพระบัณฑิตนะ ศึกษา มจร ถ้าจะจบแล้วจ๊ะ ไหว้สานะครับเน่อ แม่ครู แม่ชีกันธนี สายยะ ฟังอยู่เวียงป่าเป่า โอ้ ป้อหลวงมงคล มูลชีพ ป้อหลวงโลยเฮา ปี้อ้ายไตโห ไหว้สาตุ๊ลุง ฟังอยู่เน่อ อันนี้เปิ้นอยู่อันหนองเงิก ปี้น้องหนองเงิกเน่อ หนองเงิกก็ โอ้ คนหลายก่ะ ศรัทธาเปิ้นกว้าง แต่มีแก่เดียวนะ แม่ครูทองคำ ทิวงศ์คำ นะ ฝากเอาแผ่นทอง 5 แผ่น 100 บาทแล้วเจ้า เออ ดีละ อันนี้เปิ้นอยู่ปู๊น อยู่เสาหินสีบัวบานนะ วันตี้ 15 นี่เปิ้นจะไปปู๊นก่ะ แต่ 15 วันตี้หยังก็ลืมไปแล้ว จะไปตี้วัดพระธาตุดอยเกิ้งอะเนาะ แล้วก็บรรจง กันทวงศ์ อันนี้เปิ้นอยู่น้ำดิบเหนือเน่อ ฟังอยู่ ปี้อ้ายไตโห แล้วก็ เอา เจ้าอธิการวิชา สุจินโน ท่านพระครูเนาะ ก็เจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาด ไหว้สานะครับเน่อ แล้วก็เอิ้นไปตังป้อครูสุทัศน์ กันทวัง ป้อจ๋ารย์เฮาตวยเนาะ และบุญส่ง ลำปาง ไหว้สานะครับเน่อ บ้านสวนดอยหล่อตวย ปี้หนานผลเนาะ ฟังตุ๊ลุงอยู่ครับ ไหว้สา เป๋นก๋ำลังใจ๋ครับ เอาละ ในขณะตี้ตุ๊ลุงอ่านไลน์ก็ อันนี้ก็มาติ๊กๆ อะ สายเข้ามาติ๊กๆ อะนะ ฉะนั้นก็วันนี้เน่อ ศรัทธาญาติโยมเน่อ เป๋นวันตกแต่งห้างดาตานหลายตี้หลายตาง วัดดอนน้อยก็ดี ตังวัดอันตุงโป่ง วัดตุงโป่งนี่เป๋นวัดบ้านเกิดของท่านพระมหาสมชาติ ชาตปัญโญ อันนี้ก็จะหาได้ยากเน่อ ตี้เปิ้นสละครอบครัวมาบวชนี่นะ มาบวชก็ดีแต๊ เปิ้นก็นะ ได้มาอยู่กับวัดกับวา เจริญปอน เจ้า ไหว้สาเจ้า ต่อมรณานุสตินะเจ้า มันมีห้าต๋อนกั๋นนะเจ้า ว่าได้บรรลุเป๋นอรหันต์ พอมีเสียงฟัน จิตอันโลกว่าง บ่วงฮักลูกหลาน วงศ์วานรอบข้าง บ่วงฮักเมียนางญาติมิตร บ่วงฮักสมบัติ มัดแน่นหนามิด หลงคิดว่าอั้นของกู ไฮ่นาป่าซ้าง ตึกงามสวยหรู บ่ได้กึ๊ดดู หื้อฮู้หื้อแจ้ง เป๋นตั๋วตัณหาเข้ามาเติมแท่ง บ่กึ๊ดบ่แยงตี้จั้น บ่ใจ้ของใผคนใดตังนั้น อย่าหลงกึ๊ดหมั่นมัวเมา เป๋นสมมุติของเฮาของเขา ต๋ายแล้วก็เอาไปตวยบ่ได้ แม้ศพซากต๋น คนเอาเผาไหม้ บ่เหลืออันใดคืนคาน เจ้า กำยองวันละกำนะเจ้า กำว่าหย่องยืนนะเจ้า ภาษาไทยแปลว่าแอบดูนะเจ้า แถมกำนึ่ง ขัดหูนะเจ้า ภาษาไทยแปลว่าผ้าขาวม้านะเจ้า ไหว้สาเจ้า อ้าว สายต่อไป 089-955-6506 เจริญปอน ไหว้สาครับตุ๊ลุง ประธานประเสริฐม่วนได้นะครับ ติดตามรับฟังตั้งแต่สวดแต่ฮ้องกระเทศน์กระม่วนเนาะครับเนาะ นาน้อยนาแดงเนาะ จังหวัดน่าน ฟังคืนไหนบ่ ฟังคืนไหน ครับ ฟังทุกคืนครับ อันนี้ก็ผมก็ตั้งแต่เริ่มแรกแล้วเนาะ ฟังนะ ฟังดังก่อยไปนะ เพราะอู้ดังๆ อู้ดังๆ ครับ อันนี้สีคำวิดีโอนะครับ เออ อากาศสีคำเรดิโอเนาะ ครับ ครับ โอ้ ขอบคุณป้อหนานหลายๆ เน้อ เป๋นตั๋วแทนปี้น้องเมืองน่านเนาะ ครับ ยังชัดเจนนะครับเนาะ เออ เออ ยินดีอ่ะ ป้อเนาะ ครับ ครับ กำลังใจ๋งานตุ๊ลุง สาธุ มันจะยาวเป๋นร่มโพธิ์ร่มไทรแก่ป้อต่อไปครับ โอ้ ขอบคุณป้อหนานหลายๆ เน้อ เนาะ ครับ เออ ใค่หันหน้าหันต๋าแต๊ป้อหนานเนี่ยนะ เปิ้นเป๋นตั๋วแทนเมืองน่านนะเนี่ย ครับ ฟังแต่สีคำเรดิโอ ขอบคุณเจ้าหน้าที่ด้วยเนาะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง มาแล้ว ปี้น้องเมืองฝาง โอ้ เหมาตั้งแต่วันอย่างวันพุธ วันอย่างวันหลังวันพัดกะ วันศุกร์กะ เมื่อคืนนะกะ เออ เมื่อคืนวันอย่างวัน อังคารกะ คืนวันพุธ แตนท่านเจ้าคุณสุวรรณเมธี เนาะ โอ้ เสาร์ พุธ พัด ศุกร์ เสาร์ พอเสาร์นี่ยังบ่ได้อยู่ครับตุ๊ลุง เออ วันเสาร์นี่หื้อคืนรายการก็จะหื้อหมดเนาะ เปิ้นจะถ่ายทอด ครับ ผม อ๋อ อนุโมทนาสาธุเด้อ หล่อเตียนนะ เออ เออ ฝากแม่จงดีไปละ ห้าแผ่น โอ้โห ดีแล้ว ดีแล้ว ฟังถ่ายทอดเนาะ ครับ ก็สาธุลุงเลย โอ้ เดินทางปลอดภัยตุ๊ลุง โอ้ ขอบคุณหลายๆ ก็ไปปะกั๋นปู๊น ป้อน้อย ครับ เออ ไป 13 เออ แม่นๆ น่ะปะ 13 เนาะ 13 เจ้า สาธุ ครับ ครับ โอ้ ขอบคุณป้อน้อยบุญปันเน้อ ป้อน้อยบุญปันมาหื้อคุณก็เหมือนกับมาตึงเมืองฝางอะเน้อ เจริญปอน ครับ ไหว้สาครับ สุขีแหนนครับ อ๋อ ลื่นหลงอ่ะ โอ้ บ่ได้ฟัง โอ้ บ่ได้ฟัง โทรจำได้ก็บ่ติด บ่แจ้น บ่จักเตื้อครับ แต้นแล้ว วันนี้ แต้นแล้ว วันนี้ วันนี้ได้โจคดีเอ้ย แต้นหอ เกิดรถแต้นอยู่นะวันนี้ เกิดรถแต้นเนี่ย เตื้อบ่แต้นรถจักเตื้อ เออ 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 เกิดไหนก็ได้อะ เออ โบกไหนก็ได้เนี่ย มันแต้นเขาได้ ไว้ ว่าบ่จอดเขาแล้วนี่ ขึ้นหลังคาก็ได้ไงเนาะ เขาบ่จอดตี้เขา เออ ฟังอยู่นะครับ ทุกปีครับ โอ้ ดีใจ๋ ดีใจ๋ โอ้ ลื่นหลง ฟังครับ โอ้ ฟังตลอดนะครับ โอ้ ดีแล้ว เออ ว่า มาเจอพัดศุกร์เสาร์ ตี้ก็ขาดไปพ่องก็มีเนาะ เออ อากาศสักเดือนก็ขาดไปพ่อง นี่ วันนี้ก็มาแต้นเนาะ วันนี้ก็มาแต้นเปิ้น โอ้โห เลยขี้เหล้าก็ม่วนเหมือนกั๋นน่ะ มันจึงมีใน มันจึงมีใน เออ หมดเลย เออ เออ แม่นอ่ะ แล้วหมู่ผมมาเปิ้นไปประชุมวัด หับไปเสาวิหารว่ะ เออ เปิ้นประชุมวัดไปแป๋งวิหาร หับเสาวิหารว่ะ ป้อน้อย ลุงมา เจ้าป้อน้อย เอาบัญชีมาเลยย่า หับมาไหนน่ะ คืนแน่นอนน่ะ เอาใจ้หับนี่ เหล้าหับนี่ มันมีแจกยังทุกปีวัดแจกอะ เออ เออ ครับ ครับ ตะกี้ก่อนนะครับ ทุกปีเนาะ เออ ยินดีครับ เนาะ โอ้ สาธุ ครับ สาธุ ครับ ไหว้สาครับ ทุกปีครับ อันนี้ลื่นหลงเน้อ ปี้อ้ายใต้โหเฮา โปโต้ วันนี้โจคดีเปิ้นมา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ นี่ชัยปราการ ก็แม่สีทองนะ หนองบัว หนองบัวชัยปราการมาแล้ว แต่ว่าฝนตกเนอะ โอ้ ชัยปราการนะ จุ่มเย็นเลยกัน นี่หลายวันแล้วเนาะ ฝนตกก็ยังฮ้อนอยู่นะตอนนี้นะ เจ้า ชัดเจนดีเนอะ โอ้ สาธุ ยินดีเนอะ เจ้า สาธุ สาธุ ไหว้สาเจ้า อ้าว เข้ามากั๋นเลย 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่สาวรักษ์นะเจ้า ปี้กับน้องแท็ดกั๋นมาเลย แม่สาวรักษ์ เจ้า ตุ๊ลุง พระบาทอุดมชาติเจ้าวันเนี้ย เออ เออ เดี๋ยว เจ้า ตุ๊ลุงก็ฮักษาสุขภาพตั๋วเนอะเจ้า หลายวันแล้ว เออ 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 เจ้า เจ้า ฟังอยู่นะเจ้า ตั้งแต่เพลงดอยน้อยแล้วเจ้า โอ้ เดี๋ยว เดี๋ยว ยินดี เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ อันนี้แม่ทะลบ ชัยปราการเหมือนกั๋นเด้อ แม่สาวรักษ์ อ่ะ เจริญปอน สายต่อไป นมัสการเจ้าตุ๊ลุง ยายพร ร้องวัวแดง ฟังอยู่เนาะ เจ้า ดีละ ดีละ ชัดเจนดีเนาะ ยินดีหลายๆ เน้อ เจ้า 089 955 6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็ตื่นขึ้นมา ก็มีบุญแถมมาได้ไหว้พระ ได้ฟังธรรมกับตุ๊ลุง แม่สุเกี้ยว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนนะเจ้า โอ้ ติดต๋ามตุ๊ลุงอยู่เน้อ เออ ยินดีหลายๆ แม่สุแก้วอะเน่อ เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะตุ๊ลุง ตั๋วแทนปี้น้อง เจ้า กราบไหว้สาเน่อ ยินดีเจ้า สาธุ สาธุ เจ้า 08 โอ้ เข้ามาใหม่ อันนี้ เจริญปอน ติดแล้ว โอ้ หลวงพ่อมีหลายเบอร์แต๊ โอ้ ไม่ใช่ มันหนี หนีนี่ หลวงพ่อกฤษ ชัดเจนเลยนะหลวงพ่อนะ หลายคนโทรเยอะเนอะ ปางโม่ ปางโม่ เชียงดาว ครับ นมัสการครับ ครับ ผมว่า นมัสการครับหลวงพ่อครับ ครับ หลวงพ่อก็ถ้าว่างก็ไปเปิดตัวบ้างก่ะ เขาใค่รู้จักต้านหลวงพ่อนะ ไปวันตี้ 13 ก็ไปเมืองฝางก็แล้วกั๋น จากหั้นไปก็ไม่ไกลแล้วเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อยู่ตางใด แม่ดวงดิน น้ำลัดนะเจ้า อ๋อ น้ำลัดเนาะ ชัดเจนเนี่ยเนาะแม่เนาะ อีแม่ อีแม่ ชัดเจน ไปลูก โอ้ เป๋นหยัง ฟังอยู่ตางบ้าน เปิ้นถ่ายทอดเน่อ ฟังถ่ายทอดวันค่ำ ฮอมไปละ สาธุ มาหาไปแล้วเด้อ โอ้ ดีละ ดีละ ฮอมไปแล้วก็ ใผจะฮอมไปโอนไปก็เบอร์บ่ต้องมีนะ ตี้โฆษณานะ หลวงปู่ ไหว้สาเจ้า ไหว้สาเจ้า แม่จันทร์ศรีอะ เจ้า เสียงแหบไปหน่อยเนาะ เข้าไปนอนหาปานกลางคืน แม่จันทร์ศรีมะกอก เออ ได้แล้วนะ 2 วันแล้วเนอะ เออ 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 ซุปเปอร์ปานเดือนละ 49 เนอะ เณรนี่ 40 นะเจ้า ใผจะลูกหลานมาเฮียน ก็มาเฮียนตี้เจ้า เออ ดีเลย สาธุได้เนอะ เจ้า ที่ไม่เห็นกันหน่อย สาธุภาพกันนะ สาธุ สุขภาพ สุขภาพเนอะ เออ เออ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า 0899556506 ตุ๊ลุงก็สลามว่าเจ้าดีมั้ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ทิมป่าแดดเนาะ เจ้า ฟังไอ้เจ้าละเจ้า ชัดเจนดีเนอะ ชัดเจนดีเนาะ เจ้า สา อนุโมทนาเจ้า เนี่ย เมื่อกี้ ไหว้สาเจ้า วันนั้นฟังพระครูวิสิทธิ์ ศิลาภรณ์น่ะ ตุ๊เจ้าบางตั๋วนะครับ ครับ ครับ เจ้า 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 มันบ่เปิง ก็ตึงจับใจ๋เหมือนกั๋นเนอะ แต่บางตั๋วเนี่ยเปิ้นเฮียนหนัง เปิ้นสอนหนังสือน่ะ ครับ ตวยนักเรียนเหมือนกั๋นน่ะ เจริญปอน เจ้า พระสัตว์เจ้าท่านนั้น อ๋อ แม่จันทร์ศรีอะ เจ้า แม่จันทร์ศรีสุขา แจ้งหัวลินฝนตกขึ้นห้องนี่ เออ เออ ก็ฝนตกดีก็เย็นดีก่ะ จุ่มเย็น เออ มันใก้กับไชยปราการน่ะเนาะ เจ้า เออ แจ้งหัวลิน ฝนตกคืนห้อง ทางบ้านท่านนั้นนี่บ่ตกเลยเนาะ มี มี มีเหรอ จังซี่ฝนตกบ่อย วันพุธก่อน วันนี้วันพุธก่อน ตุ๊กปุ๋งจะไปตกเนอะ เจ้า ยินดีแม่จันทร์ศรีเนอะ เจ้า ยินดีเนอะ เจ้า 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 0899556506 เจริญ โอ้ เข้ามาใหม่ หลุดไปละ ก็ศรัทธาญาติโยมวันพุธนี่ก็ขอเดินตางโดยสวัสดิภาพโดยปลอดภัย ฟังอาจ๋ารย์พระครูว่ามีเป๋น 60 70 คันมารถตู้นะ เจริญปอน กราบนมัสการเจ้า ศรีโพธาราม มาละแม่สุแก้วเหมือนกั๋นเนาะ เจ้า ฟังอยู่เจ้า เออ ศรีโพธาราม ชัดเจนดีเนาะ เจ้า ฝนบ่ตกเลยเจ้า มีฝน สารภี อ้าว ยินดีเนอะ เจ้า เอิ้นไปตางป้อหนานสายัณเด้อเนอะ นักปราชญ์เฮา ปี้หนานปึ้งเขาฟังกั๋นอยู่เนาะ เจริญปอน กราบไหว้สาด้วยความเคารพ เออ หลวงพ่อมานิดเนาะ แม่นปะ ดังกอยไปหน่อยเนอะ ว่าไงครับ ดังกอยไปหน่อย โอ้ ดังกอยไปหน่อยกะ เอ้า ตอนนี้เอาแฮงๆ ได้ยินดีแล้วเนาะ เออ ชัดเจนดี โอ้ โทษ ชัดเจนกั๋นนี่ ได้เอาแฮงมันกับตุ๊ลุงก็ฟังได้ชัดเจนเนาะ ชัดเจนดีครับ เออ ตุ๊ลุงจะขึ้นไปเมื่อใดตี้วัดอันโป่งอะ จะไปตอนบ่ายในวันเนี้ย อ๋อ กะ วันนี้เปิ้นประชุมตี้วัด เกียมผักปกวันละ ครับ เออ วันนี้ประชุมขอนตาลวันนี้ หลวงพ่อท่าน หลวงพ่อวัดดอยน้อยก็ไป อ๋อ กะ ครูบัณฑิต เจ้าอาวาสของวัดขอนตาล เออ วันนั้นเปิ้นก็ปา เปิ้นมาวัด เปี้ย มาเมื่อคืนซ้ำ เปิ้นมาตี้อันวัด ผมในตอนรับเปิ้นน่ะ วัดอันวังสะแกง อ๋อ วัดขอนตาลนะตุ๊ลุง อันนี้ เปิ้นเอาข้าวสารหยังมาจะหลาย มาตานนะ โอ้ ได้ครับ ผมเคยไปงานกฐินหลายครั้งแล้วเนาะ ตี้เปิ้นนิมนต์ไปนี่นะ พระนอนขอนตาล แต่ตอนหลังบ่ได้ไปฮ่วมเปิ้น พระนอนขอนตาลน่ะ โอ้ วัดใหญ่วัดหลวง สถานที่เยอะแยะหมดอะ โอ้ บ่ได้ไปสักเตื้อ มี แล้ว โอ้ โฮงพยาบาลบำบัดไอ้คนตี้เป๋นโรคมะเร็งก็มีอะ โอ้ย เยอะแยะไปหมดอะ ศรัทธาญาติโยมเปิ้นไปต่างประเทศมันของพระครูดีละ ถ้าญาติโยมตี้ฮู้จักผมแถวนั้นก็มี เพราะว่าบ้านแม่จ้องบ้านเดิมผมเนี่ย เปิ้นไปเป๋นป้อหลวงบ้านอยู่อินๆ มาหั้นหรอก และโดยเฉพาะอย่างยิ่งป้อหมอชาติ ร้อยตรีสุรชาตินั่นน่ะ สุรนิภาเนี่ย เปิ้นจะนำผมไปตี้หั้นก่อนๆ น่ะ ก็เลยไปข้องกับพระอาจารย์บัณฑิต ก็อนุโมทนาบุญด้วยตี้เปิ้นตั้งจิตจ้วยเหลือจาวบ้านจาวเมือง แล้วมีทุกอย่างเนาะ ถ้าถามอย่างของมหาสมชาตินะ โอ้ย เสียดายแต๊ๆ งวดนี้ งานเยอะเหลือเกิน ค่อยไปวันหลังเนาะ เอาวันหน้าวันต๋าได้ครับ ครับ ไปเถอะนะ เหมารถก่อนไปเลยตอนนี้นะ มันจึงได้มีโอกาสไป ก็ของตุ๊ลุงไปวันพูกก็ส่งเสียงมาตางสถานีวิทยุถ่ายทอดเนาะตุ๊ลุงเนาะ เออ บุกก็ไปนะกะ ครับ ครับ ยินดีหลายๆ นะพรเนอะ ครับ ทุกท่านทุกคนเนอะ เดินทางด้วยความปลอดภัยเนอะ สาธุ สาธุ อ้าว หลวงพ่อมานิต เจริญปอน ไหว้สาธุ เออ แม่หยังก่อ เอาก็ไปคนละเนาะ แม่บัวคำอะ ฮะ แม่หยัง แม่หยัง รายงานตั๋ว โอ้ แม่จันหอม แม่จันหอม อ๋อ แม่จันหอม เออ ตุ๊ลุงก็ไปนอนก่อนเนาะ มานอนคืนเดียว แม่จันหอม มีมา นามสกุลบ่มีมาเนาะ แต่มีไปนะ มีมาเนาะ ปางก่อลุงเนาะ สันก่อลุง ลุง เฮาจะเอาไปฝากอันตี้อัน เออ ฝากตี้เปิ้นไปนั่นเด้อ ฝากตี้เปิ้นไปกั๋นนะกะ เออ บ่ได้ฝากสักกำ เออ อันหื้อน้องเลยโอน เออ ดีละ โอนไปน่ะง่ายดีอะ เอาโอนปุ๊บ วันนี้ก็ตึกวันเตงคืนน่ะ ตุ๊ลุงดอยจะปิดละ เออ นั่นกะ ยินดีเนอะ แม่จันหอมเนอะ เจ้า บุญฮักษา เจ้า ทำได้ไปก็ฟังเปิ้นถ่ายทอดเสียงอะเนาะ เจริญปอน ไหว้สาครับตุ๊ลุง อ๋อ ป้อนันปันมาปิดท้ายเนอะ ครับ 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 ป้อนันปัน เดินทางได้ปลอดภัยแม่นบุญนะ อินมาศ ตุ๊ลุงจะไปกิ๋นตอนแล้วกะ เออ ตอนบ่ายอะ ตอนเจ๊านี่ก่อนไปฮับทหาร ไปต่างเอาทหารมาอยู่ ครับ ตอนแรกก็หอม ตุ๊หอมไปแล้ว โอ้ ตุ๊แป๋งจะซ้ำลุงไงอะ ฮะ หอมเจียนแล้วตุ๊แป๋งจะซ้ำตุ๊ลุงกันแล้วอะ หอมไป 500 โอ้ ดี ครับ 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 โอ้ เป็นไงครับ ขอบคุณหลายๆ ป้อนันเนอะ ครับ โอ้ ครับ สาธุ ป้อนันปันนี่เปิ้นเป๋นมรรคนายก ลูกเปิ้นเป๋นพระครูกั๋นเนอะ อ้าว เอาสุดท้ายนำกำ ป้อบุญตัน ครับ ไหว้สาตุ๊ลุง ป้อบุญตันก็ไปเนาะ ผัวเนาะ ครับ ปะกั๋นปู้นเนาะ สามยอด ปะกั๋นปู้นเนาะ ครับ ยินดีป้อเนอะ ก๋ำลังใจ๋นะต้านเน่อ สาธุ เวลาตุ๊ลุงจบหมดปอดี ครับ ขอบคุณกู้เสียงกู้สายเน่อ ใผโทรมาบ่ติดก็บ่เป๋นหยัง เปิ้นได้ฟังก็ดีใจ๋แล้ว ก็เยาะอันโทนสายก็มียายน้อยกาดนัดบ้านดอนหลงเน่อ ป้อหนานประเสริฐ นาน้อยนาแดง ตั๋วแทนจังหวัดน่านเน่อ ป้อน้อยบุญปั๋น มโนคร เสาหิน ปู้นน่ะ เมืองฝางปู้นเน่อ ขอบคุณป้อน้อย ลื้อหลง ปี้อ้ายใต้โฮเน่อ นะ ลื้อหลง บ่ วันนี้เกิดรถแตนน่ะ ตุ๊เป๋นแหนนน่ะ แม่ศรีธร เปรมจิต จากหนองบัวไชยปราการ แม่สวรักษ์ แม่ทลบ ไชยปราการ ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ แม่สุขแก้ว ศรีลาภรณ์ หลวงพ่อกฤษ พุทธอุทยานปางโม่ เชียงดาว แม่ดวงดี บ้านน้ำลัด แม่จันทร์ศรี บ้านมะกอกนะ แม่ทิม บ้านป่าแดด เจียงใหม่ แม่จันทร์ศรี สุขา แจ่งหัวลิน เมืองฝาง แม่สุขแก้ว ศรีโพธาราม สารภี หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮอมบุญป่าไม้แดง ดอยสะเก็ดเน่อ และแม่จันหอมมีมาจากสันก่อลุงตาตุ่มเน่อ นะ ฝากเปิ้นฮอมไปละ แม่ ปอหนานปันเน่อ อินมาศ อันนี้อยู่ดอนชา ทาดอนชัย แล้วก็ป้อบุญตัน ป่าไร่ สามยอด ได้ 18 สาย ก็ปอดีอะเนาะ สนะ ขอบคุณกู้เสียงกู้สายเน่อ วันนี้ตุ๊ลุงอู้ผิดอู้ถูกอย่างใดก็ดี ก็ขออภัยเน่อ บ่เข้าหูก้าอย่างใดก้า โดยความตี้ว่าตั้งอกตั้งใจ๋ มาอู้มาจ๋ากับศรัทธาญาติโยม ขออำนวยอวยโจคหื้อศรัทธาญาติโยมเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย ก็จะเดินตาเดินตางไปกั๋น ผูกกาพิขโบน 60 กว่ากั๋นตู้ ก็ขอเดินทางแคล้วคลาดปลอดภัยเหมือนกั๋นทุกต้านทุกคน ทุกต๋นทุกองค์ อยู่ดีมีสุขเหมือนกั๋นทุกต๋นทุกองค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง